ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทองชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ อี่ป้ออี่แม่ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจืนขึ้นมาแตกตื่นมืนต๋าก็หมุนเคิงนะ เปิดวิทยุมาฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ก่อนตี้จะตี๋นฟ้ายกเนาะ ก็ได้ดำเนินรายก๋านน้อมนำเอาสาระพ่อง ตังธรรมปกิณณกะ ตังอินเทอร์เน็ตพ่องอี้นะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยม มาแก้ง่อมแก้เหงากั๋นไป ฟังปิ๊นเปิ้นกู้คิด อันนี้เป๋นรายก๋านมาสดๆ บ่ได้ บ่ใช่ว่าเป๋นเทปเด้อ มาเป๋นตั๋วเป๋นเป๋น ก็ค้นคว้าเนาะ ค้นคว้าทำก๋านบ้าน เอาหั้นหน่อยนี่หน่อย เอามาเล่าสู่จู้กั๋นฟังนะโลงเน่อ บ่ใจ้ว่าตุ๊ลุงจะมาสั่งมาสอนกั๋น มากึ๊ดอั้นนี่มันจังโขดจังเกลียดเหมือนกั๋น อย่างตุ๊ลุงทองว่าน่ะ กิ๋นก็กิ๋นกับเปิ้น จ๋นปอตุ้ยยังมาอวดหลวกอยู่ ฉะนั้นเอามาฟังกั๋นแก้ง่อมแก้เหงากั๋นไปเนาะ เป๋นเปื้อนแก้เหงาแก้หลับอะ นะ ตื่นมาแล้วก็ฟังกั๋นไปอี้นะ ศรัทธาญาติโยมเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้ขอบคุณตังคลื่นวิทยุคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะไหว้พระกั๋นเน่อ ศรัทธา เปื้อความเป๋นสิริเป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋วกับครอบครัวหมู่เฮาเจ้าข้าตังหลาย พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ เนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประการเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ฮักษาครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้เผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้มาปิ้นหน่อเนื้อนาบุญ ศรัทธาได้มาสักการะปูจากราบไหว้นะ ปิ้นเก๊าปิ้นโหนำศรัทธาญาติโยม นำศีลนำตาน นำจิตวิญญาณหื้อศรัทธาญาติโยม ช่วยกันเนาะ ปกป้องคุ้มครองฮักษาวัดวาอารามพระพุทธศาสนาเฮา ได้เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาเนาะ บ่ออกศรัทธาป้อหลวงแม่หลวงก็ขอหื้ออยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงเนาะ ได้เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ ตุ๊ลุงก็ขอเป๋นกำลังจิตกำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ อยู่กับบ้านกับจองก็เอาวิทยุเนี่ยเนาะ เป๋นกู่เป๋นกีมไป ได้ฟังแก้ง่อมแก้เหงา มันจะมีตลอดวันนะ วันอาทิตย์ก็ฟังซอเอกอะนะ สถานีคลื่นบุญต่างๆ แป๋งอกแป๋งใจ๋ ได้ฟังกั๋นกู้วันน่ะ เมื่อคืนก็ได้ยิน โอ้ ก่อนนี่จะฟังน้ำฟังธรรม ต้องไปฟังในวัดกลางวัดสาอี้นะ บ่าเดี๋ยวนี้โธ่ มาถึงจองถึงบ้าน ศรัทธา นอกจากว่าเปิ้นเอามาส่งหื้อแล้ว เอ้ยนะ ของกิ๋นน่ะ ใส่ปิ่นโตมานี่นี่ ห้าตองอะนะ ก็เหมือนกับศีลห้า เฮาจะเอาจะกิ๋น กิ๋นน่ะ เป็นเรื่องของเฮาอะเนาะ แต่ฟังกั๋นไปต๋ามอิริยาบถสี่เน่อ จะนั่งฟังนอนฟัง เตียวไปเตียวมา เยะก๋านบ่ลอบตอบแต๊บ นึ่งข้าวปอไฟก็ฟังกั๋นไป จะไปปื้อดังเขาเจ้น เดี๋ยวคนตังข้างเคียงจะรำคาญ ก็เอาฟังมอกปอหายปอดีเน่อโลงเน่อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุเพื่อพระพุทธศาสนา การศึกษาและวัฒนธรรมเนาะ ของวัดฝายหินเฮานี่เน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ ลิงก์สัญญาณไปองคโลกในเมืองฟังกั๋นไป คืนนี้ไปไก๋แผวหล่ายดอยปู้นเน่อ หล่ายดอยนางแก้ว หล่ายดอยขุนตาล พดแจ้ห่มปู้นนะ ติดกับปู้นน่ะ เจียงดาวปู้น คืนเปิ้นไปไก๋ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม พระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ ขอบคุณในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝางนะ แล้วก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพตวยเน่อ ตี้เปิ้นลิงก์สัญญาณรายก๋านนี่ไปเถิงจองเถิงบ้าน แม่อาย ไชยปราการ ฝาง ก็ฟังกั๋นไป แดนดินถิ่นล้านนานะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำนะ คืนนี้ก็ดังไปไก๋ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมณิตเน่อ ปี้น้องโซนใต้ก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ อำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เน่อ หลวงพ่อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มนะ แล้วก็ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย แม่แจ่มก็ฟังกั๋นหลวงหลายเน่อ แม่แจ่มนะ ขอบคุณสถานีวิทยุ Next Neo Radio FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ ตั้งอยู่ตี้วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์ โดยขอบคุณตางท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการตวยเน่อ แล้วก็อาจารย์แอมตี้ผู้ตี้เป๋นเจ้าหน้าตี้ก็เกี่ยวสัญญาณนี่ ปี้น้องลำปางก็ฟังกั๋นหลายเนาะ ศรัทธา สีคำเรดิโอ ตั้งอยู่ตี้บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านนะ FM 92.50 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองน่านก็ฟังกั๋น น่านฟ้าเรดิโอนะ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง เป๋นเจ้าของสถานี เนี่ย ศรัทธาญาติโยมเนาะ มีหลวงมีหลายเน่อ คลื่นบุญต่างๆ ต้องขอเจริญปอนขอบคุณ ตางเจ้าหน้าตี้ตี้เปิ้นได้ฮับผิดชอบเกาะเกี่ยวสัญญาณนี่ไปเถิงบ้านเถิงจอง ศรัทธาญาติโยมนะ ถ้าบ่มีเปิ้นได้เกาะเกี่ยวสัญญาณไปก็ เฮาก็บ่ได้ยินกั๋นเนาะนะ มันผดมันผิวว่าตึกห้องสี่เหลี่ยมเนี่ยนะ มาปบมาปะกั๋นในวันนี้ก็ตรงกับวันศุกร์เนาะ โอ้ วันนี้วันศุกร์เอาเหล้าเสาร์เอาหน่วยเนาะ ศรัทธา วันศุกร์ตี้หยังโต เอา 26 มกรา วันนี้แล้ว วันนี้เป๋นวันตี้ 26 มกรา 2567 มานี่นะ เดือนแรกก่ำลังจะผ่านเฮาไปนะ มกรานี่นะ แล้วก็เป๋นเดือนตี้ 1 แล้วเดือนตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 มันซ้ำมาโวยเนาะ แป๊บเดียวนี่นะ ก่ำลังจะลองปี๋ใหม่กั๋นนี่ ว่าจะเสี้ยงเดือนแล้วนะ เอาละ ศรัทธาญาติโยม จะไปอู้ไปนักไปหลาย ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเทศนาเนาะ เศรษฐีหลงโลก เอากำนะ ต๋ามคำขอ เป๋นธรรมบรรยายเน่อ ศรัทธา เจ้าของภาพวันนี้ก็มีแม่นวล อุตตมะแก้วนะ ปี้น้องเหล่ายาวเหนือนะ เหล่ายาวเหนือ ตะวานี่ก็ไปจ้วยก๋านจ้วยงานวัดเหล่ายาวใต้ โอ้ คนหลวงคนหลายนะ คือแล้วตุ๊ลุงก็ปิ๊กมาปอเดิ็กกั๋นนะ ขอบคุณปี้หนานออกเน่อ มาส่งตุ๊ลุงนะ ก็มาเถิงก็อาบน้ำอาบหนองก็หลับ ตื่นมาก็มาเข้ารายก๋าน ไปจ้วยครูบาอาจ๋ารย์เนาะ ศรัทธา งานประเพณีสรงน้ำพระธาตุ เดือน 4 เป็ง เปิ้นมีกู้ปี๋เนี่ย เหล่ายาวใต้ โอ้ คนหลวงคนหลาย ขอบคุณตางคณะกรรมการเนาะ ก็ต้อนฮับกั๋นเป๋นอย่างดีนะ ก็มีแม่นวล อุตตมะแก้ว เปิ้นก็ฟังรายก๋านตุ๊ลุงตลอดเนาะ แล้วก็ป้อเลี้ยงต้า แม่เลี้ยงของ สู้จริงตวยเนาะ ปี้น้องไต เปิ้นก็มาเมื่อรุ่นแรกแล้วนี่นะ เปิ้นมาเมินแล้วอะ เปิ้นก็เป๋นเจ้าภาพธรรมตวยเนาะ ขออนุโมทนาเน่อ พร้อมกับปี้น้องหมู่เฮาเจ้าข้าตังหลายก็ฟังตวยกั๋นนะ ก็เป๋นเจ้าภาพร่วมกั๋นเนี่ย อี้นะ แต่เดี๋ยวก็ค่อยมาปันปอน ตุ๊ลุงก็มีเกร็ดเล็กเกร็ดน้อย ยังแถมหลายอย่างอยู่ เอามาเล่าสู่จู๊กั๋นฟัง เวลาตุ๊ลุงมีหลายเนาะ ก็ฟังไปก็หลับไปนะลุงเน่อ ฟังไปหลับไป เอาละ ตุ๊ลุงจะได้ว่าธรรมกั๋นเน่อ แต่มีสองภาคกั๋นนะ เดี๋ยวนี้ธรรมบรรยาย ณ โอกาสบัดนี้ก็เดี๋ยวจะสาธโวธรรมแล้ว ชั่วโมงตี้ 2 จะเอาไจยสังคหะ เป๋นธรรมมงคลเน่อ เป๋นธรรมมงคลไจยสังคหะ สังคหะปาปึก ตี้มันเป๋นเสน่ห์จังไรอะเนาะ เพราะว่าสังคหะไล่เสน่ห์จังไรออกไปเนาะ แต่ก่อนอื่นเนี่ยก็เอาอันนี้มาว่าก่อน ธรรมอู้นะ ธรรมอู้ก็คือธรรม ณ บัดนี้นะ โตะหยัง ก็ตุ๊ลุงว่านะยังบ่เตธรรมแล้วเดี๋ยว อู้ฮะเนี่ย ก็เปิ้นว่าอยู่หั้นแล้วเนี่ย เศรษฐีหลงโลกเนาะ ต๋ามกำขอเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปกัญจิทัง ชีวิตะมาหุ ธีรา ติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพก็จักได้น้อมนำเอาธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า อันตี้พวกเฮาเจ้าข้าตังหลายเจ้าพุทธเฮานี่ได้เคารพนับถือนะ ปู๋จานับถือกั๋น ไว้เหนือเกล้าเหนือโหนะ มาแสดงบรรยายหื้อกับ เรียกว่า หรือว่าอู้แบบภาษาล้านนา คนเมืองเฮา หื้อฟังอย่างเข้าใจ๋ง่ายอี้นะเนาะ ก็เปื้อว่าวิวัฒนาการไปต๋ามยุคต๋ามสมัยเน่อ บางตี้บางชุมชนก็ยังบ่ใค่เข้าใจ๋กั๋นนะ ปอตุ๊เจ้าขึ้นต้นว่า ณ บัดนี้ บางคนก็แสดงความบ่ใค่ศรัทธาออกมาทันทีก็มี เพราะหยัง เพราะว่าน่าสมเพชตี้สุดตี้ยังบ่เข้าใจ๋เอาเองว่า ยังเข้าใจ๋เอาเองว่า บ่ใจ้ธรรม บ่ใจ้เตธรรม ธรรมแต๊ๆ มันก็ต้องขึ้นต้นว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ความจริงก็เป๋นธรรมตี้มีสาระกำสอนอยู่ อันเกจิอาจ๋ารย์สมัยก่อนเนี่ย เปิ้นได้เลียบเลียงเขียนไว้เนาะ บ่ใจ้จะลบหลู่ธรรมกำบ่าเก่าเสียเลยนะ ก็ยังใจ๊เตศน์กั๋นอยู่ทั่วๆ ไป แต่ว่าลูกหลานคนยุคใหม่ มันฟังบ่ค่อยเข้าใจ๋เอวะนะ มีแต่ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ บ่กี่คนตี้เปิ้นฟังฮู้เรื่องกั๋นน่ะ แต่ก็ได้อานิสงส์ ได้ผละอานิสงส์บุญเหมือนกั๋น ก็หวังความว่าศรัทธาสาธุชน ก็คงจะเข้าใจ๋ต๋ามนี้เน่อ อันนี้เป๋นธรรมอู้อี้นะ เปิ้นว่านะ ข้อสำคัญนั้นแล้ว ศรัทธาก็ยังมีความจริง เปิ้นว่ามีความตั้งอกตั้งใจ๋ บ่ไหวหวั่นไปต๋ามอารมณ์อื่น โดยว่าวันนี้ ป้อแม่ปี้น้องศรัทธานาบุญ ได้มาร่วมทำบุญโฮมก๋านโฮมงานอุทิศแผ่กุศลนาบุญไปหาผู้ตี้ไปสู่ปรโลกไปหน้า อันนี้เป๋นธรรมตานหาคนตี้เปิ้นต๋ายแล้วลุงเนาะ แล้วก็เจ้าภาพเป๋นประธานเน่อ เปิ้นเป๋นเจ้าประธาน ก็มีก๋านนะ เปิ้นว่าได้มีการ์ดบัตรไปเรียนเชิญ เจิญญาติปี้น้อง ญาติมิตรแก้วสหายคำนี่ ท่านตี้เคารพนับถือเนี่ย มาโฮมเป๋นเกียรติแก่ผู้ตี้ล่วงลับดับขันธ์ดับสังขารไป บ่มีวันกลับนี่ เปิ้นว่าความจริงคนเฮานี่ คนตี้เป๋นเกียรติ เป๋นเกียรติแก่เจ้าภาพแล้วก็ญาติผู้ตี้ยังมีจีวิตอยู่ คนตี้ต๋ายไปเนี่ยก็เหลือแต่สรีระซากศพเปิ้นว่านะ นอนสงบอยู่ในหีบศพว่านะ บ่มีพฤติกรรมแสดงความดีใจ๋ หรือว่าเสียใจ๋ใดๆ เลย เป๋นสัจธรรมนะ เป๋นสัจธรรมตี้หันเฉพาะหน้าของสาธุชนทุกๆ ท่าน ฉะนั้นจงน้อมพระไตรลักษณ์มาเป๋นกรรมฐานเน่อ อยู่เสมอว่า เพราะว่าคนเฮานี่หนีบ่ป๊นกฎสัจธรรมนี่ ก็จะเกิดความสลดสังเวชเน่อ เอาน้อมนึกถึงนะ ปุถุชนคนเฮานี่ คนอย่างเฮาต้านตังหลายเนาะ ปอฮู้เถิงความต๋ายครั้งใด จิตใจ๋มันก็จะมาหดหู่ห่อเหี่ยวไป หมดเรี่ยวหมดแรง เป๋นตุ๊กข์กังวลหมดอาลัย บ่อยากกึ๊ดประกอบกิจการใดๆ นะ ปล่อยจีวิตไปวันๆ รอวันต๋ายว่ะ เพราะเหตุใดจึงกึ๊ดอย่างนั้น ก็เพราะเหตุว่าปุถุชนคนเฮาบ่ฮู้ บ่เข้าใจ๋เถิงกฎของสังขารธรรม สังขารธรรมนี่นะ ตี้พระพุทธเจ้าของเฮาเปิ้นได้ตรัสไว้ว่า สัพเพ สังขารา อนิจจา สังขารตังหลายนี่มันตึงบ่หมั้นบ่เต้ง บ่ยั่งยืนคงตี้นะ เปิ้นว่า เพราะผ่อโลกในตางเพลิดเพลินรื่นเริงสนุกสนานสำราญบานใจ๋ บ่ได้หวนกึ๊ดพิจารณาว่า โอ้ คนเฮาเกิดมาแล้วนี่ กาลเวลามีจีวิตอยู่ในโลกนี่ก็น้อยนักเน่อ จีวิตเป๋นของน้อย เปิ้นว่าถูกชราคุกคามอยู่ตลอดเวลานะ กาลเวลาผ่านไป ก็ยังกืนนะ เปิ้นว่ายังกืนกิ๋นชีวิตอายุของเฮาหื้อสิ้นไปเสี้ยงไป แล้วก็แก่ไปทุกเวลานาที ดังบาลีของพระพุทธเจ้าเปิ้นได้กล่าวรับรองไว้ว่า กาโล คัจฉติ ภูตานิ สัปปันเนจะ สหตานา ซึ่งเปิ้นแปลความว่า ก็ในกาละล่วงเวลาล่วงไป ล่วงไป ย่อมกลืนกิ๋นสรรพสัตว์ และก็ตั๋วมันเอง ตั๋วมันเองก็แก่ตวยไปนะ ก็อย่างเวลาลอ เวลาตี้เปิ้นติดอยู่ข้างฝา เวลานาฬิกานี่นะ หมุนลานก็ต๋าม ใส่ถ่านก็ต๋ามเนี่ย มันก็หมุนไป ฆ่าเวลา แล้วก็ฆ่าตั๋วมันเองลอ เวลาลานมันหมดอะ ถ่านมันหมด มันก็ต๋ายเหมือนกั๋นอะ นาฬิกาแขวนก็ต๋าม นาฬิกาข้อมือก็ต๋ามเต๊อะนะ กันถ่านหมดหรือว่าลานมันหมด มันก็ต๋ายเหมือนกั๋น นี่ ก๋านตี้จะมีจีวิตมีอายุอยู่ในโลกยืนยาวนั้น อยู่ตี้บุญกุศลตวยเน่อ ของใผของมันตี้ได้สั่งสมไว้ในจาติปางก่อนตวยนะลุงเน่อ พระพุทธเจ้าเปิ้นได้ตรัสไว้เพียงย่อๆ สี่ข้อ นึ่ง บุญ นี่ ปุญญะหรือว่าบุญนี่มาก่อนแล้ว บุญนี่หมั่นทำนะ หมั่นทำบุญ หื้อตาน ทำบุญจ้วยเหลือคนตุ๊กข์คนผาน ยากไร้เข็ญใจ๋ก็ดี แล้วก็เกิดปีติอิ่มเอิบใจ๋สุขใจ๋ เข้าวัดเข้าวา อาบน้ำฟังธรรม ได้ทำบุญสุนตาน ตักบาตรหยาดปกเนี่ยนะ อิ่มอกอิ่มใจ๋ สุขอกสุขใจ๋ สอง กุศล กุศลนี่ก็หมายถึงความฮู้ดีฮู้ชั่ว ฮู้บาปฮู้บุญ ฮู้กุณฮู้โต้ษนะ เว้นบาปกรรมทั้งปวง นี่ สาม อาหารเน่อ อาหารก็ฮู้จักกิ๋นอาหารตี้มีประโยชนะ ประโยชน์ต่อร่างก๋ายของเฮาลุงเน่อ กิ๋นก็มอกปอสมควรนะ บ่นักบ่น้อย มัชฌะปูชะเน มัตตัญญุตา ก๋านกิ๋นนี่ก็เอามอกปอฮ้ายปอดี กิ๋นตี้ของแสลง เปิ้นกิ๋นน้ำปูไปได้ก็จะไปกิ๋น น้องนางบ้านนากับเทพธิดาดอย ไปนอนโฮงยากับน้ำปูไหนนะ กิ๋นบ่ได้ก็จะไปกิ๋นนะ ปอกิ๋นมาแล้ว บ่น้อยก็นักนะ น้อยเกินไป มันก็เว้นจากสิ่งตี้ของมึนเมาอะนะ สี่เน่อ อากาศ เจ้าอาหาร บ่าเดี่ยวนี้อากาศนำแล้ว อากาศนี่ก็คือลมกั๋นเนาะ อากาศนี่ตี้อยู่ตี้อาศัย ตี้อยู่ตี้มีอากาศถ่ายเทเน่อ บ่อึบ เปิ้นว่าอากาศถ่ายเทได้สะดวกสบาย อากาศปลอดโปร่งใสบริสุทธิ์ นำมาซึ่งสุขภาพแข็งแรง อนามัยสมบูรณ์ นี่ ก๋านเฮาไปอยู่ตี้อึบนี่นะ ศรัทธา มันบ่โล่งเนี่ยนะ อยู่ตี้อึบตี้แตนนำไปนะ มันฟันฮ้ายนะ แล้วก็อากาศบ่โล่ง หายใจ๋อึดอัดนะ ไข้ป่องเลยก่ะ ไข้ป่องเลยนะ มีมุ้งลวดนี่นะ เฮาก็ไข้ป่อง อากาศถ่ายเทได้ ไปอยู่ตี้อับตี้มืดนี่ โอ้ ไปอยู่อั้นนี่ก็ อากาศมันบ่โล่งเนาะ แล้วก็ข้อตี้ห้าเน่อ จิตนี่ จิตนี่ก็ได้แก่ความนึกคิด อารมณ์จิตปรารถนาจากความโลภนะ ความโกรธ แล้วก็ความหลง เปิ้นว่า บ่อิจฉาริษยาใผ บ่ผูกอาฆาตพยาบาทปองร้ายจองเวรใผ หื้อมีเมตตากรุณา นี่ มีเมตตาธรรม บ่เบียดเบียนสัตว์ บ่เบียดเบียนคน หื้อได้ฮับความตุ๊กข์ ก็จะส่งอานิสงส์ ส่งผลอานิสงส์หื้อมีอายุหมั้นยืนยาวนะ คนเฮานี่ถ้าว่าคนตี้เปิ้นอายุหมั้นยืนยาว บ่ว่าจาติแล้วปางหลัง หรือว่าจาตินี้ก็ต๋าม เปิ้นบ่ได้ไปเบียดเบียนสัตว์ ว่าหื้อมันเดือดร้อนนี่นะ บ่ได้ฆ่าสัตว์ตัดชีวิตนี่นะเนาะ สำหรับมนุษย์คนเฮาเปิ้นกำหนดไว้ว่าประมาณ 80 ปี๋เนาะ นะ โอ้ อายุเปิ้นนะ โดยเฉลี่ยอายุ 80 ปี๋ว่า ปัจจุบันนี้ก็จะมีน้อยนักเน่อ ตี้อันจะอายุเมินเถิง 80 ปี๋เนี่ยนะ เพราะว่าสุนัขหรือว่าหมานี่นะ อายุประมาณ 15 ปี๋ว่ะ สุนัขนี่นะ คนเฮาไปลู่เอาอายุไปลู่ เปิ้นฟังครูบาอาจ๋ารย์ไปเล่า อันใดก็เอาหมด เอาแผวอายุงัวอายุควาย อายุสุนัขเนี่ย จ๊างนี่อายุประมาณ 100 ปี๋ โห จ๊างนี่อายุนักเน่อ มาอยู่ในตระกูลอันไดโนเสาร์เต่าล้านปี๋ จ๊างอายุ 100 ปี๋ เอาลง แล้วก็เฮาจะฝืนกฎธรรมชาติบ่ได้นะ อย่างป้อแม่ศรัทธาเกยฟังธรรมมหาวิบากว่าหื้อ เปิ้นว่าไว้จื้อธรรมมหาวิบากเนี่ย เปิ้นว่าบางคนก็ต๋ายตั้งแต่ในต๊องก็มีนะ บ่ได้มืนต๋าผ่อโลกอันสดใสสักกำ เปิ้นทำแท้งไปเหีย มีบุญได้มืนต๋ายนะเนาะ บางคนก็ได้ 2 ปี๋ 3 ปี๋ต๋ายก็มี จะสั้นหรือจะยาวเป๋นเรื่องบุญนะ เรื่องบุญกรรมนำแต่ง เปิ้นว่าบุญนำกรรมแต่งสร้างขึ้นไว้นะ จะมีจีวิตอยู่ชั่วฟ้าดินสลาย เป๋นไปบ่ได้ ความจริงคนเฮานี่ก็จะอายุน้อยหรือนักนี่นะ หนุ่มหรือว่าแก่ ก็จะต้องทนตุ๊กข์ทรมานสังขารอยู่เป๋นประจ๋ำนะ อยู่ประจ๋ำนะ โรคาพยาธิมาเบียดเบียนกาเนี่ย ทุกสิ่งทุกท่าน เพราะว่าทุกข์อยู่ทุกท่านทุกคนนี่นะ ความเข้าใจ๋ในสภาวะธรรมดานี่ก็ต๋ามความจริง ต๋ามความเป๋นจริงนี่เป๋นสิ่งสำคัญเน่อ ศรัทธาญาติโยมนะ เป๋นสิ่งตี้สำคัญนะ เป๋นสิ่งสำคัญชีวิต ชีวิตทุกคน เปิ้นตึงว่าคนเฮาจะอายุหมิ่นสั้นปันต๋ายก็โดยบุญ โดยกรรมตี้เฮาทำไว้ บางคนนี่ก็อายุมั่นยืนยาวเน่อ 120 ขวบเข้าวรรษา บางคนก็แก่มาก็เจ็บเน่อเจ็บตั๋ว เป๋นธรรมดาเนาะ ไปต๋ามวัย ก่อนเฮานี่เป๋นหยัง ได้เข้าโฮงยานี่ กั๋นเฮา 60 70 มาก็ฮู้มีฮู้มอมานี้ สายโรคต่างๆ มันจะมาสู่เฮานะ โรคเก๊า เบาหวาน ความดัน ไขมันนี่นะ มันจะมาเข้าสู่โดยเฮา ช่วงตี้วัยเฮา วัยยะคือความเสื่อมนี่นะ มันมาสู่เฮานี่ก็ระมัดระวังในก๋านกิ๋นอาหาร ผ่องวัฒนธรรมในก๋านกิ๋น จะไปกิ๋นสะโละสะละนะลุงเน่อ กิ๋นสะโละสะละนี่แปลว่าจะหื้อแม่น้อยกาดนัด สะโละสะละน่ะ กิ๋นมุมมามจ๊ะ แต่บางคนนั้นก็จ่มความเฒ่าความแก่ก็อันอย่างตุ๊ลุงเกยว่า จะไปจ่มมัน ดีกับจงภูมิใจ๋ตี้ได้แก่ ได้หันโลกเมินแหมหน่อยนี่ บางคนปอยังบ่ได้แก่สักกำนี่ ได้ 4 ปี๋ 5 ปี๋ พ่องก็ได้ 10 ปี๋ปาย พ่องก็ได้ 20 ปี๋ปาย ลุ่มหายต๋ายจากไป เฮาเจริญมากึ๊ดผ่อกา อายุเฮามาปานเนี่ยเนาะ คนตี้เปิ้นไปก่อนเฮานี่มีจัดหลายเน่อ เปิ้นเดียวเสี่ยวซี้เดียวกั๋นแต๊ๆ น่ะ ไปก่อนเฮาก็มีแน่ เขาไปก่อนเฮาแล้ว เอี้ย ศรัทธา เฮายังยืนยงได้กิ๋นได้ตานไปอยู่ ผ่อโลกอันสดใสไปอยู่ ก็ถือว่าเฮานี่มีบุญเน่อ มีบุญโจคดี วันนี้ก็มีบุญแถมวันนึ่งเนี่ยนะ บางคนเปิ้นว่า วันนี้ก็มีบุญแถมวันตี้มีลมหายใจ๋ ตี้ได้ยินเสียงไก่ขัน ตี้ได้หันตะวันแถมแก่นนึ่ง เอี้ย นะ มันมีบุญเนาะ บุญตี้เฮาจะต้องต่อสู้ต่อไปนะ หื้อเฮานั้นมีเมตต๋า มีเมตต๋าธรรม มีอายุมั่นยืนยาวนะ ดังตี้จะได้ยกนิทานมาเป๋นนิกเขปบท เป๋นคติข้อคิดนะลุงเน่อ นะ คือหื้อป้อแม่ปี้น้องศรัทธาได้ยินได้ฟังกั๋นต่อไป ยังมีเศรษฐีว่า อันนี้เรื่องเก่านะ ศรัทธา มาเล่าใหม่นะลุงเน่อ ในธรรมเศรษฐีหลงโลกเนี่ยนะ เศรษฐีหลงโลก ยังมีต้านเศรษฐีคนนึ่งเนี่ย โอ้ ร่ำรวยมหาศาลเน่อ ร่ำรวยมหาศาล หมั่นปู๋จากราบไหว้ยังเทพเจ้าตึงวันตึงวัน แล้วก็ตั้งความปรารถนาว่า ขอหื้อข้านี่อายุหมั้นยืนยาวเถิง 1000 ปี๋ ว่ามันไปมีหื้อบ่ได้ซะนะเนาะ ขอเตวบุตรเตวดาตังหลาย ขอประทานอายุหื้อข้าพเจ้า อายุได้เถิง 1000 ปี๋ว่ะ ขอเต๊อะ ขอเต๊อะ 1000 ปี๋นะ ขอเต๊อะ ขอผ่อลูก ผ่อลูกไปเมินๆ นี่นะ เทพนะ แม้แต่ว่าจะมีอายุยืนยาว ก็บ่มีความสุขเน่อ กัน 1000 ปี๋เกินนั้นไปแล้วนะ 100 ปี๋ติ๊บนี่ตั๋วนี้ 100 ปี๋นี่เต๊อะ มันก็จะบ่มีความสุขละ แต่ว่าเศรษฐีก็บ่เจื้อฟังว่า ขอติ๊กเตี้ย อ้อนวอนติ๊กเตี้ย บ่ลดละเน่อ ขอเต๊อะ ต้านเตวดา ขอหื้อข้าพเจ้าได้อายุเถิง 100 ปี๋ 1000 ปี๋ติ๊บเต๊อะ 1000 ปี๋ เทพเจ้าก็อดบ่ได้ ก็จึงประทานหื้อกะ เอ้า ต๋ามใจ๋เศรษฐีเน่อ แล้วมันไปว่าข้ากำลุนเน่อนะ 1000 ปี๋ก็ 1000 ปี๋น่ะ ตางอัน เทพเจ้าก็เลยประทานหื้อเศรษฐีมีอายุเถิง 1000 ปี๋ เศรษฐีก็ดีอกดีใจ๋ว่า อายุเถิง 1000 ปี๋เนี่ย ก็ดูตางผ่อโลก ดูตางแอ่ว ดูตางแหวงเนี่ยกะ พอเศรษฐีอายุได้ 60 ปี๋ ภรรยาเมียเก่าก็ตี้แต่งงานใหม่นั่นนะ ก็ต๋ายไปว่ะ อายุได้ 90 ปี๋อะดู เมียเก่านะ อายุ 90 ปี๋ก็ต๋ายไปว่ะ เพราะว่าอายุมามันก็ ภรรยาคนตี้สองก็ต๋ายไปแหมว่ะ แล้วก็ต๋ายไป จอยต๋ายกั๋นไปว่ะ ลูกเต้านี่ ลูกเก๊านะอายุ 98 ปี๋อะ ป้อเอาอยู่บ่ไหว ป้อ ไปได้ไหน ยังปากแข็งอยู่นี่ ป้ออายุเฮาจะเสี้ยงบุญแล้วเนี่ย ไปก่อนป้อเนี่ย มาลุนไปก่อนอะ ลูกคนเก๊าก็ต๋ายไป เมียเก๊าก็ต๋ายไป เปิ้นบ้านเปิ้นจองตี้เป๋นสหายของต้านเศรษฐีน่ะ ก็จอยกั๋นต๋ายไป แต่ว่าอายุ เพราะว่าตึงลูกหลานแล้วก็เปิ้นบ้าน ต๋ายกั๋นไปหมด ได้อายุ 120 ปี๋ ภรรยาคนตี้ 3 ตี้ 4 ตี้ 5 ก็ต๋ายไปหมดเสี้ยง นั่น จึงบ่มีตี้จะแอ่วละ เขาไปไหนกั๋นหมดหมู่เนี่ย ยังแข็งแรงอยู่ดู 100 ปี๋ 1000 ปี๋ติ๊บเนาะ 1000 ปี๋อะ อู้กับใผตี้ไหนคนเดียว อยู่เปล่าเปลี่ยวเอกาอะนะ มีใผมาเป๋นเปิ้นก็อู้เปิ้นต๋ายละไปหมด ว่าเป๋นกำพร้าแล้วในเฮาเดี๋ยวนี้ เศรษฐีก็บ่จ่างจะเยียะจะได้ จะบ่จ่างมาอู้กับใผนี่ เมียคนเก๊าคนใดสี่ห้าคนก็เมียเก๊า เมียป๋ายก็ต๋ายหมด ลูกเก๊าลูกป๋ายก็ต๋ายกั๋นหมดว่ะ เจ้าหมู่เจ้าจุม ตี้เกยอู้เกยจ๋านั่นก็เกยนั่งกิ๋นกาแฟ ซดกาแฟตวยกั๋นน่ะ ก็ต๋ายไปหมดแล้ว เฮาจะไปอู้กับใผน่ะ ปะโถ เศรษฐีก็เริ่มเบื่อหน่ายจีวิตแล้วกั๋นน่ะ เศรษฐีก็มาเริ่มเบื่อหน่ายจีวิต เปิ้นว่ายืนฝืนธรรมชาติ นี่ จึงไปไหว้เทพเจ้า บันดาลหื้อข้าพเจ้านะ หื้อต้านเศรษฐีเนี่ย ต๋ายวันนี้ไป ก๋ายนะ ก๋ายชีวิตเลยนะ ขอข้าต๋ายเขาเลยนะ ขอเต๊อะต้านเทพเจ้า ขอข้าพเจ้าได้ต๋ายวันนี้เต๊อะว่ะ ไปอ้อนวอนกับเทพเจ้า เทพเจ้าก็ลงโทษก่ะ ลงโทษทรมาน วางเฉย เนี่ย เทพเจ้าบ่อู้ตวยละ เศรษฐีก็พยายามนะ ฆ่าตั๋วต๋ายมันก็บ่ต๋ายว่ะ ขนาดเอามีดซุยมาแตงต๊องนะ มีดซุยหักหมดนะ มันข้ามนะแก ก็มันเถิงคราวอะดู 1000 ปี๋นี่ โดดลงน้ำ จุ๋ม หายใจ๋ในน้ำ สูดใจ๋ในน้ำก็ได้ว่ะ ว่ามันเถิงตี้ต๋ายมัน 1000 ปี๋อะเนาะ วิดลงมาก็เอาหัวโหม่งโลก ก็บ่เป๋นสังว่า มันจะมาข้ามนำ เนี่ย มันเถิงคราวต๋ายก็ตึงต๋ายนะหลวงนะ เมื่อบ่เถิงคราวต๋ายก็บ่วายชีวาแวบ รถบดหนีบจุนแปบก็บ่เป๋นหยัง นี่ แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายวายชีวัง ต่อเฟืองตั้งถูกตี๋นก็เสือกมาดิ้นต๋าย อันนี้มันเถิงคราวอะเนาะ มันเถิงคราวจะใดมันตึงต๋ายนะหลวงเน่อ เปิ้นว่า ผีบ่ว่าห้ามกิ๋นเนี่ย เปิ้นว่า บางคนนะ เป๋นคนตี้ว่าสำมะเลเทเมาเนี่ย มันตึงบ่เอาก๋านออกงาน ลานจาวบ้านพ่อง กิ๋นไอ้อื้อพ่องกั๋นซะน่ะ ผีมันว่าห้ามกิ๋น เจ็บปิ้นหยังสักตั๋วน่ะ เฮ้ย บุญมันยังมาก้ำเด้ เปิ้นบึกก็เจ็บหั้น บึกก็เจ็บนี่ บึกก็ไปโฮงยุกโฮงยา เขาว่ายังปิ้นสังไงน่ะ เอ๊ะ ก็แปลกเหมือนกั๋นเน่อ บางคนนะ ขามเนี่ย เศรษฐีก็แตงตั๋วต๋าย โดดน้ำต๋าย ก็หายใจ๋ในน้ำได้ ไอ้เนี่ยเป๋นอันผลตี้อันสุด ก็นำเอาหีบมาว่ะ เศรษฐีนะ เสี้ยงอกเสี้ยงใจ๋ละ นำเอาหีบมา แป๋งคนเดียว มันบ่มีใผแล้วนี่ เปิ้นต๋ายหลายหมดแล้ว แป๋งหีบอย่างหีบศพนั่นก่ะ จะใดก็ต๋ามเต๊อะ ข้าขอเข้าไปนอนในหีบนี่นะ หีบศพนี่นะ บ่ยอมลุกไปไหน บ่ยอมลุกกิ๋นข้าวหยังสักอย่าง นอนขาบอยู่หั้นน่ะ จ๋นครบ 1000 ปี๋อะ เถิงจะต๋ายอะ ดูซะนะ ฝืนธรรมชาติเด้เนาะ เปิ้นว่ามันมีแล้วมันเป๋นไปบ่ได้ เศรษฐีเอ๋ย คนเฮาก็ 100 ปี๋ก็ตึงเสี้ยงหั้นหน่อยนะ อันนี้เอา 1000 ปี๋อะนี่ แม่หกคนต๋ายไปหมดอะ ลูกเก้านะ อายุ 98 ปี๋ก็ต๋ายก่อนนะ ลูกเก้ามาลุนแต๊ๆ ไปก่อน พ่องศรัทธาญาติโยมสาธุชนตังหลายทุกท่านเนาะ ความต๋ายนี่เป๋นสัจธรรมประจ๋ำโลกเน่อ คนเฮานี่มันต๋ายก็ตึงมี มันตึงเกิดเต้าใดก็ต๋ายเต้าอั้นนะ มันตึงวันมา มันตึงไป ใผจะไปอยู่ก้ำฟ้า ฟ้านี่อยู่ก้ำโลกนะ คนเฮามันอยู่ก้ำฟ้านะ คนเฮาต๋ายฟ้ายังอยู่นะ เปิ้นว่านะ อันความตายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว เนี่ย กั๋นนั้นไปแอ่วงานศพนะ หลวงนะ ลำเปิงไว้เน่อ จะไปอู้กั๋นโดด ไปดังกั๋นนะ ไปผ่อ ไปพิจารณาเนาะ เฮาอู้เป๋นคิวนะ วันนี้เป๋นคิวต้านแต๊ คิวของข้าพเจ้านี่เมื่อใดบ่ฮู้ อี้นะ มรณสติคือเถิงความต๋ายอันจะมาหาตั๋วเก่าเฮานี่ซะนะ จะไปร่าเริงสนเสเฮฮากั๋นนะ ภัยเงียบมันมรณภัยนะ ต๋อนลำเปิงว่าเอ๊ะกะ ไปเนี่ย ไปเฮือนศพ ไปงานศพเนี่ย โอ้โห โต ไปเตศน์มนต์น่ะ เขาจะเล่นดนตรี เปิ้นก่ำลังเตศน์นะโมสักกำเดียวเลย อันหมอเป่าแน่ แอด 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 มันใค่เล่นดนตรีน่ะ ก็หัวใจ๋งานนี่ก็อันนี้กะ เตศน์น้ำเตศน์ธรรมนี่กะ ศรัทธาเนาะ ฟังเตศน์ฟังธรรม อย่างตุ๊เจ้า อย่างครูบา อย่างต้านพระครูเปิ้นมาเตศน์แต๊ลูนี่แต๊ เนี่ย มันจะได้ลำเปิงพิจารณานะ สังขารคนเฮานี่บ่แน่นอน แต่ความต๋ายนี่เป๋นสิ่งตี้แน่นอนนะ เวลาเฮาต๋ายก็เอาหยังไปบ่ได้สักอย่าง มีเงินมีคำก็ส่งตึกโฮงยา มีลูกมีหลาน ก็มาส่งตึกเชิงตะกอนเต้าอั้นน่ะเน่อ นอกจากนั้นก็เป๋นตี้มาตี้ไปของเฮาน่ะ สี่คนหาม สามคนแห่ หนึ่งคนนั่งแค สองคนปาไป บาปกับบุญน่ะเน่อ นายบาปกับนายบุญน่ะจะปาเฮาไป เฮาทำดีก็ไปสู่สุคติโลกสวรรค์นะ เมื่อเฮาเข้าใจ๋ความจริงแล้ว ก็บ่ตุ๊กข์จ๋นเกินไป ศรัทธานะ ในตี้สุดแห่งพระธรรมเทศนา โอ้ จะจบแล้วเฮ้ย ปะตุ๊ลุงแหมบ่จะหลายแล้วนะ ธรรมมันบ่ยาว ในตี้สุดแห่งพระธรรมเทศนานี่ก็ขอผลบุญตี้ป้อออกแม่ออกศรัทธาได้โฮมกั๋นประกอบในขณะนี้ก็จุ่งไปเถิงผู้ตี้วายชนม์ ผู้มรณกรรมไปสู่ปรโลกไปหน้านะ ขอหื้อศรัทธาญาติโยม มีความสุขก๋ายสบายใจ๋ ห่างไก๋จากพยาธิโรคาทุกผู้ทุกท่านเน่อ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเทศนา มาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาปู่จ๋ารย์เกน จะว่าธรรม จะปันปอนละ เอาปอนก็ตวยกั๋นตึงโลงเน่อ ศรัทธาเน่อ อันหมายมีแม่โนน อุตตมะแก้ว ปี้น้องบ้านเหล่ายาวเหนือเน่อ เหล่ายาวเหนือ ไปปะตุ๊ลุง โอ้ย แม่ฟังตุ๊ตลอดได้นี่ ตุ๊ย่ำออกก็ไปออกก็ตุ๊มานี่นี่ ดำเนินก๋านหั้นก๋านนี่มี ก็บ่ได้ออก ว่านี่ก็ต้านอาจ๋ารย์เชื้อ เปิ้นชดเชยเวลาหื้อเนาะ วันพูกนี้ก็มาอยู่เน่อ วันพูกนี้ก็จะเป๋นยกวัดมาบ้าน กิจกรรม แล้วก็ป้อเล้งต้า แม่เล้งของตวยเน่อ สู้จริง ปี้น้องไต ใหม่สุงคา ใหม่สุงคา โฮมเป๋นเจ้าภาพร่วมกั๋น พร้อมตึงปี้น้องศรัทธาญาติโยมตวยกั๋นนะ เอาบุญตวยกั๋น เอาปอนตวยกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอา อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน่อ เดี๋ยวตุ๊ลุงขอพักจิบน้ำก่อนเดี๋ยวเน่อ เดี๋ยวจะเตศน์ธรรมแถมผูกนึ่ง ไจยะสังคหะ เป๋นผูกต่อไป เจริญปอน เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก จิบน้ำจุ่มคอมา มีแฮงจะอู้ต่อ แล้วก็ยืดเส้นยืดสายเตียวไปเตียวมา ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาแถมช่วงเวลาสุดท้าย ชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมเสียงทองจะมาทุกวันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์ แต่ในบางครั้งตุ๊ลุงก็มาติดก๋านติดงานตี้หั้นตี้นี่เนาะ ก็ซ้ำเติมตุ๊ลุงก็คืนเวลาหื้อกับอาจ๋ารย์พระครูอภิวัฒนวิกรมพ่อง แต่บ่สามารถตี้จะมาดำเนินรายก๋านได้ เพราะว่าอยู่ไก๋นี่นะ อยู่ไก๋จากวัดนี่นะ ซ้ำเติมก็ไปไก๋ จะปิ๊กมาก็ลำบากนะ ก็ขอสุมากับญาติโยมนะ ตี้ได้ไปอยู่ตังไก๋เนาะ ช่วยงานครูบาอาจ๋ารย์นี่กะ แต่มันอยู่ไก๋ อี้นี่ก็มาออกรายก๋านหื้อศรัทธาได้ฟังกั๋นนะ ธรรมะของจาวยอง ก็มาอู้มาจ๋ากั๋นนะ ศรัทธาญาติโยม ก็ข่าวสารงานบุญก็มี แถมบึดก็จะมาประกาศข่าวสารงานบุญหื้อศรัทธาได้ฟังกั๋น เดี๋ยวนี้ก็แจ้งบอกหื้อศรัทธาเนี่ยตี้ฟังนะ ไลน์ตุ๊ลุงมันหายหมดเฮ้ย ตักมากั๋นทำใหม่เน่อ เอ๊ะ จะเกี่ยวกับซิมมันจา หรือว่าจะเกี่ยวกับหยังจา มาเปิดผ่อคืนแล้วนี่ ไปวัดเหล่ายาวไต่มา มาผ่อ โห ไลน์หายไปหมด ตักกั๋นมาทำใหม่เน่อ แต่อันตี้เป๋นเบอร์โทรนั้นน่ะบ่หาย ไลน์มันนี่ สองโตแล้วเน่อ เจ้าหมู่เจ้าจุมสหธรรมิกตี้อยู่ตังสุโขทัย ตังกรุงเทพฯมันก็หายไปก็มี ตุ๊เจ้าตี้เปิ้นเนี่ย เมืองน่านก็นะ หายหมดเลย เอ๊ะ มันบ่ฮู้เป๋นจาใดนะ ศรัทธาญาติโยม ก็ถ้าว่านี่ก็ตักกั๋นมาทำใหม่เน่อ ตักตังไลน์มา กั๋นตักมามาตึงโผอะ อ่ะ ต่อไปเอานี่มาไหว้ก่อนเนาะ ศรัทธาญาติโยมนะ หยังตุ๊ อันนี้มันจะเป๋นนิทาน ความจริงก็ติ๊กไว้หลายอย่างนะ ของตุ๊อุ้ยก็มี แล้วก็ของอาจ๋ารย์พระครู พระครูพิสุทธิ์ธรรมสุนทรนี่ ตุ๊ลุงธรรมเฮา วัดบ้านใหม่ กระหม่อมทองก็ดี ของหลายๆ ท่าน เอานี่มาว่าก่อนเนาะ เจ้าเศรษฐีหลงโลกนะ อันนี้เอาพราหมณ์โกหกทำกำ พราหมณ์โกหกนะ เป๋นจาใด ก็เดี๋ยวเอามาต่อเนาะ ศรัทธาญาติโยม อันนี้เปิ้นก็บอกว่า ดำเนินความต๋ามคัมภีร์ธรรมบทว่า มีอยู่หั้นครั้งนึ่งเน่อ องค์พระสัมมาสัมพุทธเจ้าเปิ้นประทับอยู่ตี้กุฏาคารนะ ศาลาป่ามหาวันนี่ ทรงปรารภพราหมณ์โกหก โกหกก็คือขี้จั๊วซะนะ ผู้ตี้ถือต๋ามธรรมเนียมเน่อนี่นะ เปิ้นว่าถือต๋ามธรรมเนียมค้างคาว ค้างคาวคนนึ่ง ต๋ามธรรมเนียมค้างคาวนะ มันได้หย่อนหัวลงโน่น มันนอนมันหย่อนหัวลงนะ แมงอี่บ่างเนี่ย ค้างคาวฟังธรรมเนี่ย อี่บ่าง มันจะนอน มันจะเอาอันตี๋นเกาะไว้ตังบนแล้วจะหย่อนหัวลงนะ แมงค้างคาว แล้วก็พราหมณ์นี่ก็อั้นน่ะวะ เอาหัวหย่อนลงวะ นะ เปิ้นว่าฝึกวิชาค้างคาวมาใหม่ๆ ลูก เมื่อมาเถิงประตูเมืองสาวัตถี เปื้อแสดงเถิงศิลปะตี้ได้ฝึกมานี่ เขาก็จึงขึ้นไปบนเก๊าไม้กุ่มนะ ขึ้นไปบนเก๊าไม้กุ่ม ต้นไม้กุ่ม ผักกุ่มเนี่ยเนาะ แล้วก็เอาขาทั้งสองนะ เกาะเกี่ยวกิ่งไม้ไว้วะ เอาหัวห้อยลงมา นี่ เอาศีรษะห้อยลงมา กล่าวกับจาวบ้านจาวเมืองตี้เดินไปผ่านมาบอกว่า ถ้าจาวบ้านจาวเมืองบ่ต้องก๋านหื้อเมืองของเฮาเนี่ยพังพินาศนี่นะ พวกจาวบ้านจาวเมืองจุ่งไปกราบทูลพระราชา ขอนะ เฮาขอโคแดงนะ โคนึ่งงัวแดงจ๊ะ ขอโคแดงหื้อแก่เฮา 100 กหาปณะวะ แล้วก็ 100 ก็ 100 แล้วก็หญิงสาวตวยว่าหั้น เปื้อจะเป๋นหญิงบำเรอเฮามาอีกหนึ่งคน นี่ ถ้าหากว่าจาวบ้านจาวเมืองบ่ทำต๋ามกำอู้ ต๋ามกำขอของเฮานะ เฮาจะสลัดหัวของเฮาตกลงจากต้นผักกุ่มนี่ ต้นกุ่มนี่นะ แล้วก็โดยวิธีหย่อนหัวกระแทกลงกับปื้น โดยวิธีนี้ก็จะทำหื้อเกิดหยัง เกิดเป๋นผีแก่วะ เกิดเป๋นผีแก่ เฮาจะยังหื้อเมืองเวสาลีพินาศเลยนะ เมืองเวสาลีดู พินาศย่อยยับไป โดยประก๋านฉะนี้นะ ปรากฏว่าจาวบ้านจาวเมืองไปหันเหตุก๋ารณ์ ฟังกำอู้กำจ๋าของพราหมณ์โกหกเนี่ย ผู้โกหกนี่แล้วนะ ก็เข้าใจ๋ว่า โอ้ บ้านเมืองของเฮาจะถล่มทลายแต๊ก้า โดยเหตุนี้แต๊ก้า ไอ้นะ จึงปากั๋นไปกราบทูลพระราชาพญาเจ้าเมืองเน่อ โดยจัดหาสิ่งของตี้ต๋ามต้องก๋านของพราหมณ์โกหกนี่นะ เขาก็จัดหื้อเก่าเฮ้ย เมื่อได้แล้วก็ลงจากต้นผักกุ่มลงมาแล้วนะ ทำก๋านหัวเราะว่าใค่หัวคะ คะ คะ ว่า แล้วก็อู้ในใจ๋ว่า โอ้ ก๋านโกหก ก๋านขี้จุ ก๋านโกหกนี่ก็ได้เฉพาะบุคคลตี้โง่เท่านั้นเองโด แต่ก็มีประโยชน์แล้วสำหรับเฮา นี่ เฮาจุคนหื้อโก๋เนี่ย ก็ฮู้เป๋นประโยชน์กับตั๋วเฮาแหละไอ้นะ ฝ่ายว่าพระภิกษุหันเหตุก๋ารณ์อย่างอั้นแล้วนะ ตุ๊เจ้าตังหลายเปิ้นไปบิณฑบาตมาโด ก็เข้าไปกราบทูลพระบรมศาสดาเจ้านะ ไปกราบทูลพระพุทธเจ้า พระพุทธเจ้าก็ทรงสัพพัญญู เปิ้นทรงสัพพัญญูฮู้อดีตจาติแล้วปางหลัง จึงตรัสว่า ภิกขเว ดูราภิกขุตังหลาย พราหมณ์คนนี้นะ ในจาติตี้แล้วนี่ เขาก็โกหก เขาก็โง่ ขี้จุเหมือนกั๋น โง่เขลาเหมือนกั๋น คุณบ่เถิงธรรมเน่อ อี้นะ คุณบ่เถิงธรรม คุณบ่มีธรรม คุณบ่มีปัญญา คุณบ่ฮู้ยิ่งหันจริงในธรรม นะ ตี้ควรฮู้หัน ตี้ควรฮู้ควรหันเน่อนี่นะ ถึงจะโกหกสำเร็จ ก็ชั่วครั้งชั่วคราวชั่วขณะเท่านั้น หันนะ เขาก็จะได้ชดใช้กรรมไปอีกนานแสนกัปแสนกัลป์ ภิกษุตังหลาย บ่ควรถือเป๋นเรื่องอัศจรรย์เน่อ แต่ก็ครั้งก่อนนั้นพราหมณ์คนนี้นะ ในอดีตจาติแล้วปางหลังนี่ก็เกยเป๋นดาบสมาแล้วอะ ดาบสก็คือนักบวชนะ นักพรตเอกอะ แต่ก็ไปเบียดเบียนนะ แต่ก็อันเป๋นดาบสเจ้าเล่ห์ เป๋นดาบสพระฤๅษีเจ้าเล่ห์เนาะ เป๋นดาบสตี้บ่ครองศีลครองธรรมสักเต้าใดนะ เป๋นดาบสผู้ตี้หลอกลวงแถมแล้ว แต่ก็บ่สามารถจะหลอกพระโพธิสัตว์เจ้าผู้มีผญาปัญญาได้ มีอยู่หั้นเจ้าวันนึ่งเน่อ มีทายกตี้เปิ้นอุปัฏฐากอันดาบสผู้นี้นะ นำเอาอาหารสุกมาหื้อว่า อาหารสุกนี่ก็คือ ปิ้งเนื้อเฮี้ยนะ เฮี้ยเดียวก็เนื้อตั๋วเงินตั๋วทองน่ะนะ ก็จะเป๋นตะกรวดนะก้าเนาะ ปิ้งเนื้อเฮี้ยมาเนี่ย เอามาหื้ออันตางดาบสนั้นรับประทาน มาฉันมารับประทานเนี่ยเนาะ ปรากฏว่า ดาบสนั้นมาติดอกติดใจ๋ในรสอาหาร จึงถามทายกว่า นี่โยม โยมเอ้ย อันนี้มันเนื้ออะหยังน่ะ จิ๊นหยังน่ะ เอาปิ้งมาหื้อเนี่ย อี้นะ ทายกก็ตอบว่า อันนี้เป๋นเนื้อเฮี้ย อี้นะ เนื้อเฮี้ย เมื่อทายกไปแล้วเนาะ กลับไปแล้ว โอ้ เป๋นว่ามันลำ ไปดูเนื้อเฮี้ยนี่นะ เฮี้ยนี่ก็มีเลยนะ เฮี้ยนี่ตี้มันอยู่ตี้อันหลืบหั้นนี่นะ เปิ้นจะเอาสังหารโล ก็เอาค้อนมาไว้ข้างๆ อะวะ ดาบสเอาค้อนไว้ข้างๆ หั้นละ ทำทีหลับต๋าเข้ากรรมฐานวะ ฝ่ายพญาเฮี้ยนะ เปิ้นเป๋นพญา เปิ้นเป๋นอันพระโพธิสัตว์มา ถือกำเนิดเกิดเป๋นพญาเฮี้ย อันตี้อยู่อาศัยในฮูจอมปลวกตี้หั้นนะ อันมีชะโงกหินเป๋นตี้กำบังวะ วันนึ่งก็โผล่โหออกมากะ เปื้อจะฮับเศษอาหารจากดาบสน่ะนะ เหมือนปกติ ตอนนั้นน่ะมันยังเข้าใจ๋ว่าจิ๊นมันลำโด แล้วก็ฟังดาบสสวดสารธรรม พญาเฮี้ยนั้นฮู้ตั๋วละ ผู้ตี้มีปัญญาโด พญาเฮี้ยนั้นฮู้ตั๋วโด มีปัญญานะ มีปัญญา ออกมาจากฮูก็ฮู้ เปิ้นว่าฮู้อัปปกิริยาของดาบสทันทีนะ ก็แล่นกลับเข้าฮูเหมือนเดิมอะนะ ดาบสนั้นก็จะจับเอาไม้ค้อนเปาะขว้างปาพญาเฮี้ยกั๋น แต่ก็พลาด โอ้ มันขว้างเหมือนกั๋นเน่อ ขว้างพญาเฮี้ยนั้น แต่ว่าพลาดเป้าหมาย บ่ถูกสักกำ พญาเฮี้ยก็หลบลงเข้าในฮูจอมปลวก โผล่โหออกมาดังกำนึ่ง ก็กล่าวว่า ดาบสเจ้าเล่ห์ ดาบสเจ้าเล่ห์ ดาบสผู้ทุศีล เอกอะ เจ้านี่เป๋นดาบสแต่เพียงจื่อเต้าอั้นเน่อ ส่วนใจ๋ของเจ้านี้บ่ต่ำกว่าสัตว์ติรัจฉาน ต่ำช้ากว่าสัตว์ป่าทั้งหมดทั้งปวง นี่ เจ้าหลอกลวงคนอื่น อยู่กิ๋นเปื้อยังชีพ นี่ อยู่กิ๋นเปื้อยังชีพ เจ้าจะไปตกหม้อนรกแสนกัปแสนกัลป์เลย พญาเฮี้ยบอกมันนะ เพราะก๋านกระทำของเจ้านั่นเอง นี่นะ ดาบสได้ยินได้ฟังแล้วก็แสนตี้จะเสียใจ๋เนาะ เพราะว่าสัตว์ติรัจฉานมาสอนกูนี่ กูเป๋นดาบสเนี่ย สัตว์ติรัจฉานมาสอน มาด่าเหมือนนึ่งว่า กับสัตว์แค่เฮี้ยฮู้ดีว่าตั๋วเองเนี่ยนะ มันฮู้น้ำปื้นเฮาแล้ว มันฮู้แผนก๋านเฮาแล้วนี่ อันเฮี้ยตั๋วนี้นะ จึงหาวิธีใหม่ โกหกอะ จุว่า หื้อพญาเฮี้ยเข้ามาใก้ๆ ว่ะ เปื้อว่าจะฆ่าเนาะ แล้วก็จะเอามาปิ้ง เปื้อจะฆ่าพญาเฮี้ยหื้อต๋ายแล้ว จึงกล่าวว่าเนาะ อ่อนน้อมมานะ ใจ๋ไม่อ่อนนะ เจ้าพญาเฮี้ย อันเป๋นตี้ฮักของข้าพเจ้า เจ้าจงมาตี้เฮานี่เถิด ดีว่า ข้าพเจ้านี่เป๋นผู้ตี้มีเมตต๋า มีเมตต๋าเต๊อะ เอ้า จะเอาหยัง เหลือเศษอาหารไว้เนี่ย เอาไว้หื้อแก่เจ้าอะ มีจ๋ำนวนมากมาย เช่น มีกะหล่ำปีว่ะ มีข้าวแดง มีผักกาดสด แล้วก็อื่นๆ อีกมากมาย มาติ๋ม มากิ๋น มาใก้ๆ ปี้ มา ป้อเอาเหีย มากิ๋นเองกั๋นเนาะ อ้อนวอนเปิ้นหื้อมา พญาเหี้ยนั้นก็ฮู้น้ำปื้นแล้วนะ แผนก๋านของมันเว้ย จึงตอบว่า เฮานี่บ่เข้าไปหาเจ้าอีกทัน ไปหาท่านอีกแล้วหรอก เพราะเฮาฮู้น้ำปื้นของท่านแล้วนะ อีกตราบเท่าชีวิตนี้ เฮาจึงจะบ่เข้าไปใก้ท่าน นี่ เมื่อเฮายังมีชีวิตอยู่นี่นะ เนี่ย เพราะท่านนี่เป๋นดาบสตี้เลวยิ่งกว่าเลว เลวยิ่งกว่าสัตว์เดรัจฉาน เมื่อจบพระธรรมเทศนานะ พระพุทธเจ้าเปิ้นแสดงหื้อกับภิกษุตังหลายนะ ภิกษุตังหลายได้ยินอดีตของดาบสก็ดี พญาเหี้ยก็ดีนะ ก็ฮู้สึกว่า พระพุทธเจ้าได้แสดงธรรมมาแล้ว ภิกษุตังหลาย และก็อุบาสกอุบาสิกาตังหลาย บางพวกก็ได้สำเร็จเป๋นพระอริยะจั้นโสดาบัน บางพวกก็ได้สำเร็จเป๋นพระอรหันตา จบเรื่องพราหมณ์โกหกแต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ อี้นะ เปิ้นเขียนไว้อี้นะ บ่ใจ้ตุ๊ลุงว่าคนเดียวเน่อ เอวังนี่นะ ในธรรมเปิ้นว่าอี้เนาะ เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เอาธรรมปื้นเมืองสาธโวมาเตสน์นำก้ำเลย อันนี้เป๋นเสียงตั๋วจ้วยบันทึกนะลุงเน่อ ฟังแล้วก็ฟังเอาม่วน แล้วก็เป๋นเนื้อหาสาระนะ เดี๋ยวฟังก่อนเนาะ เป๋นอันเรื่องก๋านทำบุญน่ะ บุญหื้อตาน ตานหยังพ่อง ตานเนื้อ ตานหนัง ตานต๋า ตานหน้า เป๋นจะใด ลองฟังเอานะลุงเน่อ แล้วก็จะได้เล่าคติธรรมนะ เรื่องตานแหมหน่อยนะ เอาใบหน้าเป๋นตาน เอาดวงต๋าเป๋นตาน เอาวาจ๋าเป๋นตาน เป๋นจะใดแม่เอ๋ย ลองฟังผ่อเน่อ แล้วก็จะโลดเตสน์ธรรมไปเลยนะ ธรรมอะหยังตุ๊นะ ไชยสังคหะ เจ้าไชยอุดม เป๋นจะใดลองฟังผ่อเน่อ ลุงเน่อ ฟังไปหลับไปเน่อ บุคคลแม้ไม่มีทรัพย์ มีทรัพย์สินเงินทอง แต่สามารถที่จะตานหยังกับผู้อื่นได้ เรียกว่าสิ่งของห้าประก๋านเน่อ ตานหยังพ่องเนี่ย ตานห้าประก๋าน เกยว่าแล้วกั๋นเนาะ นึ่ง ตานใบหน้า ปวดปาดหน้าเป๋นตาน ใจ้ก่ะ ตานใบหน้าก็หมายความว่าสามารถที่จะหื้อรอยยิ้มเนี่ย ความสดใสเนี่ย คนเฮานี่ถ้ายิ้มนี่นะ มันม่วนโด คนใดตี้ยิ้มออกมา ใค่หัวออกมา หมายความว่าคนนั้นมีจิตใจ๋ดี ยิ้มแย้มแจ่มใส คือเป๋นคนตี้นะ มีอารมณ์ดีอี้กั๋นเนาะ ลองหน้าเกาเหงา ผ่ออย่างโง่สูกไปเข้าใก้ ยิ้มแย้มแจ่มใสนะ ส่งรอยยิ้มไป เปิ้นมาอย่างตุ๊ลุงอะ เปิ้นยิ้มงามงามละ ยิ้มไปอะเนาะ ยิ้มแห้งๆ เนาะ เอาใบหน้าเป๋นตาน หมายความว่าสามารถตี้เฮาจะหื้อส่งรอยยิ้มให้เขาอย่างสดใสได้เนี่ย เอา ข้อตี้สอง วาจาเป๋นตาน วจีกำปากเฮาเนี่ยเอาเป๋นตานลอนะ เป๋นจะหื้อตุ๊ มาเป๋นตานอะ เอาวาจาเป๋นตาน ก็อู้หื้อกำลังใจ๋ อู้หื้อกำลังใจ๋คนตี้ท้อแท้ก้าเอี้ยนะ อย่างตุ๊ลุงว่า โอ้ อันขอเป๋นกำลังใจ๋อี่ป้ออี่แม่เขาตี้เปิ้นนอนติดตั่งติดเตียงเน่อ เป๋นหยังแล เอาวิทยุเป๋นกู้เป๋นกีมเอี้ยก่ะ พักผ่อน หื้อเขาเล้งเฮาไอ้ก้ำ เฮาเล้งเขามาเมินแล้ว อันนี้ก็หมายความว่าหื้อกำลังใจ๋นะ ชื่นชมแล้วก็ปลอบประโลมผู้อื่นให้มาก อันนี้หมายความว่า วาจาเป๋นทาน วาจา วจีก็คือกำปากเน่อ จะหื้อฮ้ายหื้อดี จะหื้อส่งเสริม จะหื้อกำลังใจ๋ หรือว่าจะหื้อความท้อแท้ อยู่ตี้กำปากนะ มันอยู่ตี้กำอู้อะนะตุ๊เนี่ยนะ ข้อตี้สาม จิตใจ๋เป๋นทาน สามารถเปิดอกเปิดใจ๋กับผู้อื่นโดยความนอบน้อมและจริงอกจริงใจ๋ สัจจะคือความจริงใจ๋นะ แล้วก็ข้อตี้สี่ ดวงต๋าเป๋นทาน หมายความว่าใจ๊แววต๋าของเฮาเนี่ย แห่งความหวังดี โอบอ้อมอารีหื้อกับผู้อื่น เนี่ย บ่ใจ้ว่าแป๋งต๋าหมกๆ โผดโธ่ ต๋าอย่างต๋ารถแล่น พอต๋าเนี่ยใสมับๆ โผดอันนี้ ต๋าใสมับๆ พออย่างต๋ารถแล่นเนี่ยนะ ต้องต๋าเนี่ย หมายความว่าแววต๋าอ่อนโยนนะ หื้อความหวัง โอบอ้อมอารีกับเปิ้นน่ะ ข้อตี้ 5 สุดท้าย กายเป๋นทาน ตั๋วเฮานี่เป๋นตานได้ เฮาสามารถใจ๊จ้วยเหลือผู้อื่น นี่ ไวยาวัจจมัย เวลาเปิ้นมีก๋านมีงาน เฮาก็ไปจ้วยเปิ้นเนี่ยก่ะ อันนี้หมายความว่า ห้าอย่างนี่นะ เฮาหื้อเป๋นตานได้ ศรัทธาญาติโยมตังหลายเนาะ เอาละ จบไปกำนึ่งแล้ว ตอนนี้ยังแหมตุ๊ เดี๋ยวนี้ก็จะเอานี่ว่ากำเนาะ สมัยแต่ก่อนเนี่ย ศรัทธาเอ้ย สมัยป้อสมจิต ศรีใส เขาเป๋นละอ่อนเนาะ ป้อมอง ปี้น้องไต ป้อเกตทิยะเขาเป๋นละอ่อนนะ บ่ตมก่อนหนังขายยาเปิ้นมาสายนะ หกโตยลุ่มๆ โตยกุ่นรถสังอัน รถหนังขายยานะ ก็ว่าเปิ้นจอดรถตี้หน้าเฮือนป้อหลวงเอ้ยเนาะ ก็เดี๋ยวเปิ้นไปขออนุญาตโด กันป้อหลวง กันเดี๋ยวเปิ้นบ่หื้อก้าไอ้น่ะ สตาร์ทรถไปเฮ้ยนะ ปุ๊ด โอ้ ใค่เกตเนี่ยป้อหลวงน่ะต๋าย อย่าหื้อ อย่าหื้อผู้ชายอะเนาะ คนเฒ่าบ่สบาย ลูกหลานเอ๋ย มาเปิดเครื่องดังอะ เปิ้นใจ๋บ่ดีอะ นะ เปิ้นอยู่หน้าวัดอะ เนี่ย เปิ้นใจ๋บ่ดี คนเฒ่าอินดูเปิ้นก่ะเนี่ย ซ้ำเตยก็เดี๋ยวเปิ้นมา สมมุติว่าเปิ้นมา เจริญสุขสวัสดีท่านพ่อแม่พี่น้อง วันนี้บริษัท เนี่ยเนาะ เอสโคฟาร์มา นำเอาภาพยนตร์กลางแปลงมาฉายที่บริเวณหน้าวัด โต้ ใจ๋ดี โห ก็ได้บ่โต้ นะ แต่บรรยากาศอย่างนั้นมันก็หายไป หนังวิก หนังโฮง หนังขายยา พร้อมหยังมาแป้มัน โทรทัศน์เนอะ โทรทัศน์มาแป้มัน ทีวีมาแป้มัน มันมีหั้นหมด โทรทัศน์ มีข่าว มีความบันเทิง มีหั้นหมด เมื่อก่อนนี่ ปะโต้ ขาวดำอะ นั่น อันโทรทัศน์ไว้ทุกข์มาก่อนโน่ ก็โธ่ ลุ่มล้ำกั๋นไปแสบก่อนนี่ ตุ๊ลุงเปียน้อยนะ แสนแสบเมืองสุรินทร์ เปิ้นตี๋มวยอะ ปะโต้ บ้านป้อหลวงนี่ติ๋มนะ หลวงเอ๋ย แล้วมันใจ๋ดีเนี่ย น้อย เอาหยัง เอาสีมาขี่เทินบ่ พอดีๆ นี่ แล้วเปิ้นก็ปืดกอยเนอะ ไปผ่อเปิ้นนี่ เอาเข้าทีวี เดี๋ยวนี้ไปมีหยัง เอาคอมมาแถมแล้ว คอมพิวเตอร์เนาะ คอมพิวเตอร์มันก็มีหั้นหมด แต่ตุ๊ลุงได้จัดรายก๋านเนี่ย ก็เพราะคอมโลดเนี่ยนะ ก๋านอินเทอร์เน็ตมีก็ได้ฟังกั๋นนะลุงเน่อ เนี่ย เอาเข้า นะ เป๋นคอมพิวเตอร์ เป๋นมือถือมาแป้แถมแล้ว โทรทัศน์ก็บ่ต้องผ่อละ มาผ่อในมือถือ ตี้โทรศัพท์อะนะลุงเอ้ย ไอโฟนน่ะนะ โทรทัศน์หยังน่ะ มันมีหั้นหมด โทรทัศน์ขี้ส่อง เฮา เมื่อก่อนนี้นาฬิกาก็ขายดีเนาะ เดี๋ยวนี้เฮาจะผ่อนาฬิกาเนี่ย บ่ใจ้ผ่อแขนเนาะ จกมือถือมาผ่อ เวลาเต้าอั้นเต้าอี้ นี่ มาฆ่านาฬิกา ทำลายนาฬิกาแถมแล้ว มาทำลายคอมพิวเตอร์แถมแล้ว นี่ เอาไปเอามากล้องถ่ายรูป กล้องถ่ายรูปก็มาโดนฆ่าแถมแล้ว ทำลายกล้องถ่ายรูปแล้ว มันมีตี้มือถือหั้นหมด ถ่ายรูป ถ่ายภาพนิ่ง ถ่ายภาพเคลื่อนไหวอะ มันมีตี้หั้นหมด ศรัทธาเอ๋ย นี่ มันยังมาเน็ตล้ำเลยอันมือถือเนี่ย เนาะ เอาไปเอามา ก่อนเปิ้นมีลูกคิดเนาะ ต๊อบแต๊บ ต๊อบแต๊บเลยนะ เอาเข้า มีเครื่องคิดเลข บ่าเดี่ยวนี้บ่ต้องละ มันมีอยู่ในมือถือแถมแล้วลุง ตะคิดเลขอะ ในมือถืออะ ในโทรศัพท์มือถืออะ นี่ เอาเข้า เอาเข้า แว่นบ่ได้ขายแล้วลุง ก็เฮาจะแยงแว่นน่ะ ก็โทรศัพท์เนี่ยมันเต๊อะ อันมันเป๋นมือ มัน 5 นิ้วกั๋นแล้วเนาะ มันมีหั้นหมดอะ แยงแว่นก็มันก็ใจ๊ได้อะ เนี่ย มาฆ่า มาทำลายกระจกแว่นส่องแถมแล้ว เอาไปเอามา หนังสือพิมพ์ หนังสือพิมพ์ก็มาทำลายเปิ้นน่ะ ก็ข่าวมันมาในมือถือหมดอะลุงเอ๋ย เนี่ย มาทำลายหนังสือพิมพ์ เอาไปเอามา มาทำลายตู้เกมแถมแล้ว นี่ เครื่องเล่นตู้เกมหยังต่างๆ มันมีในมือถืออะ เขาเล่น ก็ว่าพระน้อยมันยังมางุ่มอยู่หั้นแหละ วันค่ำวันค่ำ เอ๊ะ มันต๊องแต๊งต๊องแต๊ง มันเล่นเกมโลด เนี่ย มันหลิ้นเกมเฮานี่มันจ่างแหละ แล้วก็ยังบ่ปอนะ มันมาทำลายหยังแถม ทำลายโทรศัพท์บ้าน เนี่ย เมื่อก่อนเนี่ย ตี้วัดนี่นะ ตุ๊ลุงเขาก็มีดอกโทรศัพท์ 053 น่ะ 053 น่ะ เดี๋ยวเนี้ยมันใจ๊มือถือบ่ได้ ก็เดี๋ยวตุ๊ลุงก็โทรเข้ามือถือได้เน่อเนี่ย เอาจู่เข้าไมค์อันนี้ได้ยินน่ะ ได้ยิน แม่หลวงเขาก็ได้ยินเนาะ ทำลายมือถือ ทำลายโทรศัพท์บ้านแถมแล้ว เอาไปเอามาทำลายหยังแหม ทำลายเครื่องบันทึกเสียง ก่อนนี้เปิ้นมีเทปดู บันทึกเสียง เดี๋ยวนี้บ่ต้องละโซ อันหลวง มันบันทึกเทปได้หมดอะนะ อันมือถือนี่นะ ชัดเจนดีบ่โธ่ อี้ดู เอาไปเอามาหยังแถม ทำลายหยังแถม ก่อนนี่ โกมบีบ หลวงฮู้จักโกมบีบอะ ไฟฉายอะ ก่อนนะ ไฟฉายนะ เดี๋ยวนี้ โธ่ แจ้งเหลือหยังเกิน อันโทรศัพท์มือถือน่ะ มันมีไฟฉายในตั๋ว เอาไปเอามาหยัง ทำลายหยัง ทำลายบัตรประชาชนแถมแล้ว ศรัทธา มันจะถ่ายไว้ในอันมือถืออันหมดอะ แล้วก็ทำลายหยังแถม ทำลายกระเป๋าสตางค์ตุ๊ลุงเนี่ย กะเดี่ยวก็เสี้ยง กะเดี่ยวก็เสี้ยงเนี่ยเนาะ ปฏิทินตั้งโต๊ะ แขวนกั๋นเนี่ยบ่ได้อะ แล้วก็ทำลายหยังแถมตุ๊ลุง ทำลายสายต๋าตุ๊ลุงเนี่ย ผ่อวันค่ำวันค่ำนี่ อันนี้ก็เอามาเรียกน้ำย่อยนะ ของอาจ๋ารย์ท่านพระมหาเสาแก้ว ตุ๊ลุงก็เอามาเสริมไปนะเนาะ โห ได้ปอดีอะ ได้จะหลายนาทีอะดู กิ๋นเวลาได้จะหลายนาทีอะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้ ตุ๊ลุงจะอันเตศน์ธรรมเลย จะเตศน์ธรรมก่อนเน่อ ว่าแล้วก็รีบไป เอิงเอย โอ้ ปี้นี่เกมอ่ะ ปู่จารย์เมื่อไหร่ปู่จารย์ มาอาราธนาธรรมก่อนแล้วปู่จารย์ ป้อหนานอ้าย นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ อันนี้เป๋นธรรมอันจะยาสังคหะ เป๋นหมอยานะลุงเนาะ หมอยานะ ก็คือว่าในเมืองปาตาลีบุตรนี่ มันจะมีเศรษฐี มีเศรษฐีตระกูลนึ่งนะ เปิ้นจะมีลูกอยู่สามคนน่ะ แต่เศรษฐีนี่มีจื้อว่า นโคตมหาเศรษฐี นี่ นโคตมหาเศรษฐี มีลูกอยู่สามคน สามคนปี้น้อง คนผู้ปี้นั้นมีจื้อว่าไจยศรีอุดม เป๋นแม่ญิงงามงามว่ะ คนตี้สองนั้นจื้อว่านางสิมมา นี่ ก็งามเหมือนกั๋น ส่วนว่าน้องหล้านั้นเป๋นจาย จื้อว่าเจ้าไจยสังคหะ เจ้าไจยกุมารนะ แล้วก็ปี้ของเปิ้นตังสองนี่ก็มีรูปโสมนมพรรณงามเนาะ เป๋นตี้ต้องต๋าเจริญใจ๋กับอันพระราชาเมืองอื่นนี่ก่ะ เจ้าฟ้าเจ้าแผ่นดินเมืองอื่นมาก็ฮู้ว่านางตังสองนี่งาม เปิ้นก็เอาไปเป๋นพระมเหสีนะ เป๋นต๊าวพญา ตี้เปิ้นต๊าวพญาตังหลายก็เอาเครื่องบรรณาการมาเป๋นปูนบำเหน็จหื้อป้อปู้นน่ะเนาะ แล้วก็นำเอานางตังสองนั้นไปเป๋นราชเตวีนะ หื้อเป๋นใหญ่แก่นางนางสนมตังหลายตึง 66,000 นางหั้นนะดู ส่วนว่าลูกหลานนี่ก็คือหน่อโพธิสัตว์เจ้าเน่อ นะ อันนี้หน่อโพธิสัตว์เจ้า คือว่าเปิ้น เจ้าไจยสังคหะนี่เปิ้นเป๋นอันหมอยานะ หมอยา ยาตุ่มยาหยังนี่กั๋นเนาะ ยาหยัง มีอยู่หั้นวันนึ่งนะ เจ้าไจยสังคหะกุมารนี่ก็จะเดินแอ่วไปต๋ามในหมู่บ้าน ก็ไปปะใส่แม่ญิงตั๋วนึ่ง คนนึ่งอะ สุมาเน่อ ก็นางก็มีรูปโสมนมพรรณงามอยู่เหมือนกั๋นน่ะ นะ ก็เป๋นรูปงามแหละ แต่ว่าหากว่านางนั้นน่ะ นางนั้นน่ะมันมีต๋าบ่แจ้ง คือต๋าเปิ้นบ่แจ้งนะ เจ้าไจยสังคหะกุมารก็เลยมาผสม มีความสงสารแล้วเสน่หาว่า เสน่หาปิยารักนางเป๋นอันมาก ก็มาผสมยาเน่อ ผสมยาฮักษานาง จ๋นว่านางหายดิบดีแล้วนะ ปี้น้องป๋องป๋ายลูกตึง ตังป้อตังแม่ตึงสองฝ่ายก็ ป้อจายมีเมก็เหมือนเป๋มีฝ่าย เปิ้นมาจ๋ากั๋นโด เปิ้นจะเอาหื้อกั๋นก่ะ แต่ในยามนั้นนี่ก็มีแหมเมืองเมืองนึ่ง ปาตาลีบุตร พญาเจ้าปาตาลีบุตรนี่ก็ทรงพยาธิโรคา เป๋นพยาธิอัมพาตมาหลายปี๋หลายแล้งนะ ราชเตวีเปิ้นก็บอกหื้อเสนาอามาตย์ตังหลาย สูเขาเนี่ยจุ่งไปตี๋กลองฮ้องเป่า ใผตี้ฮักษาเจ้าปอพญาจะอันหายได้ก็จะหื้อคำก้อนใหญ่ เป๋นปูนบำเหน็จ เป๋นก้าฮักษาหมอนั้น ตั๋วคนนั้นนี่นะ เสนาอามาตย์ก็ตี๋กลองฮ้องเป่าไป แล้วก็เตวบุตรเตวดาดลจิตดลใจ๋มาตางถูกตางอะ มาเฉพาะตาง มาเถิงบ้านปู่เศรษฐี ท่านเศรษฐีนะ ก็มาเล่าความว่า บัดนี้เจ้าปอพญาเนี่ยเปิ้นเป๋นพยาธิอัมพาตเน่อ เดินเหินไปไหนมาไหนบ่ได้ ถ้าว่าใผมียุกมียาดี หรือว่าไปฮักษาได้เนี่ย เปิ้นจะหื้อคำก้อนเต้าโหนี่ เจ้าปอเศรษฐี เจ้าปอเศรษฐีก็มันมีใผอะ เอ้ย ต้านเสนาอามาตย์เอ้ย มีกำลานะ ลูกข้านะ อันบ่ได้โอดเอาดอก มีเมืองอะ มีลานะ ใจ๊ยาสังกะหะเนี่ย มันเป๋นหมอยานะเนี่ย มันตุ้มน้ำยา มันมีตัวยามันนักนี่ สักรีบถอนลูกลัง ขี้เป้ลูฟ้อน ปุ้นดู ขี้เป้ลูฟ้อน สองเฒ่าลากจ้าง ปุ้นดู ตัวยามันเนี่ย มันเน็ตตรงนั้นแหละ สองเฒ่าลากจ้างนะ มีแผวหยัง โอ้ หลายอย่างแหละนะ มีแผวดองดึง เขาก็ไปนำไปกราบทูล เอาคำไว้หื้อกับอันเจ้าใจ๊ยาสังกะหะ แล้วก็นำเอาเจ้าใจ๊ยาสังกะหะไปฮักษาเจ้าปอพญา เจ้าปอพญาก็ เจ้าใจ๊ยาสังกะหะก็ผสมยากั๋นเนาะ ผสมยา เอาหื้อตึงอี้ก่อนนะ แต่เดี๋ยวไปหมดเนี่ย เล่าไปหมดก็บ่ได้เตี้ยเตี้ยกะเนาะ ก็เดี๋ยวเราฟังไปต๋ามนั้นเน่อ ยาหายบ่หาย ลงโอนฟังเน่อ หายบ่หาย ยาเจ้าปอพญาหายบ่หาย เจ้าใจ๊ยาสังกะหะเนี่ยจะเป๋นจะใดต่อไป กันหายจะต๋ายเนี่ยจะใด ลองฟังก่อนเน่อ ฟังไปก็หลับไปนะลงเน่อ ตุ๊ลุงจะว่าธรรมละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กุลจาระจานาติ อิมัง สัตถา เจตวันเน วิหารันโต อัตตาโน อภิกาตัง กาเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ปางเมื่อพระพุทธเจ้าแห่งเราพงสถิตสำราญอยู่ในคันธกุฏิ อันมีอยู่ในเจตวันอารามวันนั้น อันว่าเจ้าภิกขุตังหลายได้ 500 ตน ก็มาเจียรจาซึ่งกันไปมา ว่าอาวุโสดูราต้านตังหลาย อันว่าพระพุทธเจ้าแห่งเราก็เตียนย่อมมีคุณแก่คนตังหลาย ในโลกนี้อันตะลงยังเปียติโลกามากนักสันนี้ พระเจ้าภิกขุตังหลายพงเจียรจา ยังไปตันแล้วดังอันพังกะวา อันว่าพระพุทธเจ้าได้ยินด้วยหูทิพย์แห่งตน ก็เสด็จลีลามาสู่ตี้ท่ามกลางเจ้าภิกขุตังหลาย ก็สถิตนั่งเหนือแท่นแก้วอันนาเรื่องงามนะ พระก็แสงธรรมมาแสงจาตามเซิงเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย มวลหมู่ต้านตังหลายกล่าวอู้กั๋นเยื่องใดกั๋นจา ไปต้านแล้วหันพระตนแก้วมาจวนใส่ลวดยังไว้เสียนั้นจา เมื่อนั้นพระเจ้าภิกขุตนองอาจก็ผู้จบฉลาดด้วยโวหารก็มาเล่าตั้งแต่เก๊าสุดปลาย ในเมื่อพระพุทธเจ้าก็เตสนาธรรมอันเป๋นอดีตล่วงแล้วมา อดีเต ภิกขเว ปัตตลิปุตตนคเร จิตติปัลลังกาตลิตวา อโหสิ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลข้ามล่วงป๊นไปนานแล้ว ยังมีเมืองอันนึ่งจื้อว่าปัตตาลีบุตร หากเป๋นเมืองใหญ่กว้าง หนแจ้งใต้ราชปุรีนั้น ยังมีบ้านนึ่งจื้อว่าปัญจตูปกรรมก็มีแล ยังมีต้านเศรษฐีผู้นึ่งมีนามว่านโคตมหาเศรษฐี มีลูกอยู่สามคน ผู้ปี้นั้นมีจื้อว่านางไจยะศรีอุดม ผู้ถ้วนสองนั้นมีจื้อว่านางสิมมา ส่วนอันว่าน้องหล้านั้นเป๋นจาย มีจื้อว่าไจยะกุมารก็มีแล อันว่าปี้แห่งเจ้าไจยะกุมารตังสองนั้นก็มี ก็หากมีรูปโสภาอันงามมากนัก กำอันนั้นก็เล่าลือสาปรากฏไปลอดหูต๊าวพญาตังหลายในจุมปูทวีปตังมวลหั้นแล เมื่อนั้นอันว่าต๊าวพญาตังหลายก็ปากั๋นนำเอาเครื่องปัณณาการมาฝากมากนัก ก็มาขอเอาไปเป๋นราชเทวีโดยได้เป๋นมเหสีแห่งต๊าวพญา มีนางนาฏสนมได้ 66,000 นาง มาเป๋นนางบริวารก็มีแล ส่วนอันว่าหน่อโพธิสัตว์เจ้าไจยะสังคหกุมารปางนั้นมีผญาปัญญามากนัก หากจบฉลาดโดยเพศตังหลายตังมวลได้ เป๋นหมอยาหาผู้จักมาเผียบเตียมบ่ได้แล ยังมีได้วันนึ่งเจ้าจะเดินไปแอ่วไปต๋ามในหมู่บ้านแห่งนึ่ง ก็ไปปะหันไสยางนางผู้นึ่งมีรูปงามยิ่งนัก หากว่านางทรงพยาธิอันนึ่ง ต๋ามหนโลกว่าต๋าแจ้งหั้นแล เมื่อนั้นเจ้าไจยะสังคหกุมาร ก็มีความสงสารและสิเนหาปิยารักยังนางมากนัก เจ้าก็มาผสมอันเอายากระตำดูแล้วโดยแก่นจันทน์แดง แล้วก็มาแต่งแป๋งโดยสิปปคุณแห่งต๋น โดยหนวดหนามตังหลาย แล้วก็คือว่า แล้วหื้อคนตังหลายแต่งฮางขันใบใหญ่ใส่ดอกไม้ แล้วก็เตียนเล่มบาตรคู่นึ่ง เงิน 300 เจียง ข้าวเปลือก 10,000 ข้าวสาร 1,000 ผ้าขาวผ้าแดง พร้อมกระตำแป๋งรูปสัตว์ตังหลายมีหลาย หมายมีรูปจ๊าง รูปม้า รูปงัว รูปควาย รูปเป็ด รูปไก่ รูปหมู รูปหมา รูปเสือ รูปหมี รูปกวาง รูปฟาน รูปนก รูปเต่า รูปปู รูปป๋า รูปหอย เหน่งเนียว กันว่าบัวระมวลแล้วก็มาแต่งแป๋งยังไม้อ้อและคาเขียว ฝ้ายขาวฝ้ายแดงพร้อมมาด้วยตาแหลวเจ็ดจั๊น แล้วก็มาก่อกองไฟเจ็ดกอง กันละว่าของตุ๊กอันอันพร้อมบัวระมวลแล้ว เจ้าก็มาแก้ปัดร่ำไรโดยทิพย์มนต์จยาบทนึ่งว่า โอม ทิพพมันตสหมังส ดาบเถียนกาวาดว่า วาดว่าลุกเป๋นไฟสะหลีกั๋น ใจ๋กูเถียนนี้ผาบเมืองผีมาจูดาว บ่ฮู้กี่เจ้นกี่ต๊าวผาบกิ๋นมา 101 ภาษากูก็ผาบได้ไต่ ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นน้ำแม่ใหญ่ กูจักไปล่าออกท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเถียนกาวตื้อไต่ ปื๊นฟ้ากูก็บ่กั๋วสาง โอม สหปวุฏฐาจา สวาหา โอมมาเปกจะลำแผ่นดินดำไหววาวาด กูจักเอาสายฟ้าฟาดขับผีเน ละคนดีตู่ไว้เน สูอย่าได้เอาไปตวย ตังผีผานและก็ผีเข็ญ ตังผียักษ์ผีเย็น อย่ามาใก้ ตังผียากไร้จุ่งหนีไปปานา ตังผีกุมภัณฑ์และยากไร้ อันเตียวต้องมาไปจุ่งรีบหนีไป โอม สหปัตโต มังสวาหายา โอมปะโต โพ ตัสสะจักกวัตติโส พุทธมังคลาสาวกัสสามิ ตาสะเก จัมมาปิสังปวุฏฐิทีฆังอาคะนา นะคาเมหัง สวาหา โอสาโลมังสะเหกา เวทิสะสันโต มัทธิยาโน ยาโต สหนาสันติ สัพพะวิปาเล เอเตนะ สัจจวาเจนะ จยาโสตถิภวันตุ สัพพทา สวาหายะ โอม นะโม จยาสัตรู สวาหันตะเล ภวะ มะภาคียัง ยัตวา ปัญจานุโลเจติ ยะถาภวิสสติ สวาหายะ กันว่าเจ้าจยาสังคหกุมารแต่งแป๋งยาบัวละมวลแล้ว ก็เอายานั้นมาใส่หั้นแล นางผู้นั้นก็มาหายจากพยาธิโรคาพยาธิตังมวลหั้นแล ส่วนอันว่าป้อและแม่ญาติกาปี้น้องแห่งนาง ผู้นั้นก็มากระตำเอานางนั้นหื้อเป๋นปัตตปริจจาคาแก่เจ้าจยาสังคหกุมาร อยู่ผู้นั้นก็มีแล ตี้นี้จักจ๋าเถิงพระยาปัตตาลีบุตรก่อนแล ส่วนอันว่าพยาเปียธิอันใหญ่ ก็มาบังเกิดแก่เต้าพญาต๋นนั้นมากนักแล อันว่านางเตวีก็หื้อเสนาอามาตย์ตี๋ก๋องร้องเป่าไปผับไขว้ตังเมืองด้วยกำว่า ปุคคละผู้ใด สามารถหื้อฮักษายังเต้าพญาหื้อหายจากเปียธิพยาธิดังอั้น อันว่าคำก้อนใหญ่ก้อนนี้ก็จักเป๋นรางวัลแก่ผู้นั้นแลจะแล ยามนั้นเตวดาตังหลายก็ปาเอาเสนาอามาตย์พวกนั้นไปลอดยังเมืองบ้านเรือนเศรษฐี อันเป๋นป้อแห่งมหาสัตว์เจ้าจยาสังคหกุมารก็กล่าวกำอันนั้นหื้อเศรษฐีฟังจุประก๋านหั้นแล เมื่อนั้นต้านเศรษฐีก็กล่าวว่า เต้ามีแต่ลูกจายแห่งข้าผู้เดียวแล ตี้จื้อเจ้าจยาสังคหะผู้เดียว หากจักฮู้ตังหมอยาจะแล เมื่อนั้นเสนาอามาตย์ก็ฮู้กำอันนั้นแล้ว ก็ปากั๋นนำเอาข่าวสารไปบอกกล่าวแก่พญาหั้นแล แล้วก็ปากั๋นนำเอาก้อนคำก้อนอันใหญ่นั้นไปยื่นปันแก่โพธิสัตว์เจ้าหั้นแล เมื่อนั้นเจ้าจยาสังคหกุมารก็มากระตำยัง มาก็ยังกำอันนั้นแล้วก็รีบมาไปสู่เมืองหลวง กันว่าไปรอดละยังมาพญาเจ้าแล้วก็มากระทำโดยวิธีตามกุณแห่งตน อันฮักษาฮู้แจ้งมาแล้วต่อแต่ก่อนนั้นแล โดยเตจะศีลและบุญปาบุญสมภารปารมี อันเจ้าได้บำเพ็ญปารมีมาแต่ชาติหลังปนชาติหลังบ่ขาด ส่วนอันว่าพยาธิพยาธิโรคาแห่งเต้าพญาปัตตาลีบุตรนั้นก็มาลำงับกับหายไปเสี้ยงแล ก็อยู่เป็นปกติดังเก่าหั้นแล พญาปัตตาลีบุตรก็นับว่าหายจากพยาธิอันนั้นแล้วก็มีหฤทัยจมจื้นยินดีมากนัก ก็หื้อเสนาอามาตย์หามื้อจันทร์วันดี สลีจยาลาภะ สลีจยาลาภาแพ้ศัตรู แล้วก็หมายเอาหามายังม้ากันทกะตัวเลิศแล้ว ประดับประดาด้วยเครื่องแก้วเจียงคานปานจักดังจักบินสวานขึ้นบนเมืองฟ้าในโลกลา รีบมาปันเอาจ้างเดียถีบถมไปหั้นแล เมื่อนั้นนายนักการผู้ฉลาดก็เอาขันคำใบใหญ่จะเข้าตอกดอกไม้พร้อมด้วยเตียนคำ นำเอาเจ้าหน่อตันลงทำน้อยนาฏขึ้นสู่ผาสาทหลังเลิศแล้ว ก็อภิเษกอดิเรกกับนางหน่อแก้วบุญเรือง หื้อได้เสวย ได้เสวยเมืองเสพสร้างใส่จื้อพระบุญกว้างว่า พระยาธรรมสังกหราจาก็มีหั้นแลนา อันว่ามหาสัตว์เจ้าก็อยู่เสวยสัมปติอันชอบประกอบไปด้วยราชธรรม 10 ประการ ฝนฟ้าก็ตกชอบตามฤดูกาล ปิสะเขากาก็มางอกงามดี เจ้าปุรีมวลหมู่พระยาธรรมะ เจ้าปุรีมวลหมู่ก็มาอยู่วุฒิจำเริญบ้านเมือง หาพยาข้าศึกศัตรูอุบาทบ่ได้ สุขงามบานไขว้จุคนคนก็มีแล ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะปางเมื่อได้สร้างสมภาร เมื่อก่อนได้เกิดมาเป็นพระยาธรรมจยราชากษัตริย์นั้นก็ได้ผายโผดฝูงเต้าพระยาเสนาอามาตย์หญิงชายตังหลาย หื้อหายเสียยังเปียติโลกาพยาธิตังมวลก็โดย 10 ประกุณแห่งตนอันได้บำเพ็งมาแต่ก่อนนั้นแล อันว่ามหาสัตว์เจ้าธรรมจยกุมารก็หื้อตานรักษาศีลภาวนาไปบ่ขาดตลาบต่อเต้า เสี้ยงอายุแห่งตนก็ได้ไปบังเกิดจัดฟ้าตาวติงสา ก็มีประการดังกล่าวมานี้แลนา ปัตตาลีปุตตราชา โมคคัลลาโน สุทธาโท สุทโธทาโน สิริมหามายา จยสังกหราชา สัมมาสัมพุทโธ โลกนาโถ เอวังทะเลทะ จาตะกัง ภิกขเว ดูราภิกขุตังหลาย อันว่าพระยาปัตตาลีบุตรผู้หายจากพยาธิโลกาวันนั้นไซร้ คือหากมาได้มหาโมคคัลลานาเถรในกาลบัดนี้แลนา ส่วนอันว่ามหาเศรษฐีอันเป็นป้อและแม่แห่งเจ้าจยสังกหะวันนั้น คือหากมาได้พระยาสาลีสุทโธทนะและนางสาลีมหามายาอันเป็นป้อและแม่แห่งพระตถาคตะ ในกาลบัดนี้แลนา ไชยสังคหราชา อันว่าพญาไชยสังคหะวันนั้น อะหะเมวะ โลกะนาโถ คือหากบ่ได้ต๋นกูพระตถาคตะ อันต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาลบัดนี้แลนา ไชยสังคหะจาตะกัง นิฏฐิตัง ขียาสังวัณณนาวิเศษ จ๋าห้องเหตุไชยสังคหะก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 ธรรมก็ยาวไปหน่อยเนอะ ศรัทธาเนาะ จบลงไป เจ้าไชยสังคหะ เอาปอนรวมกั๋นแหมกำนึ่งก่อนเนอะ เอาปอนธรรมก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา พระธรรมเทศนาเจ้าไชยสังคหะก็จบลงไป วันพูกตุ๊ลุงก็จะเซาะมาแถมเนาะ วันพูกนี้เป๋นกิจกรรม วันเสาร์เนาะ ยกวัดมาบ้าน วันพูกจะไหว้ต๋าหลายพ่องเนาะ วันนี้ก็คงจะบ่ได้ตั๊กตังไลน์ เพราะไลน์มันหายเนาะ ศรัทธา กั๋นว่านี่ก็ตั๊กการ์ตูนมาเต๊อะ มันจะโผล่หังตุ๊ลุงเนี่ย เหลือเนี่ยมันกี่อันก็ได้นะ ตั๊กมาตังไลน์ หมายโทรศัพท์ตุ๊ลุงน่ะได้ปิ้นแต่เหตุ ซิมมันจะได้จ๊ะ มันหายไปสองตั๋วแล้วนะ เปิ้นโผล่ขึ้นมาจะหลายแล้ว แล้วคือแล้วนี่หายไปต๋ามกำ ตั๊กตังไลน์มากั๋นแถมใหม่เนาะ แป๋งการ์ตูนมาก็ได้ วันนี้ก็คงจะบ่ได้ประกาศข่าวสารงานบุญ วันพูกก็เอาเต็มตี้เนาะ งานเปิ้นจะเริ่มวันพูกนี้ก็มีหลายตี้ วัดสันเจดีย์ยางส้ม เปิ้นได้ฮับก๋านแต่งตั้งเป๋นรองเจ้าคณะอำเภอบ้านโฮ่งเนาะ วันพูกนี้เปิ้นจะมีแสดงมุทิตาจิตกั๋นนะ 27 แล้วก็วันพูกงานต่อไป วันพูกเจ๊าค่อยอ่านดีๆ เนาะ ศรัทธาญาติโยม ค่อยอ่านข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ วันนี้เตศน์ธรรมยาวไปหน่อย ก็จะแบ่งปันเวลาหื้อศรัทธาได้ทักทายโทรกั๋นเข้ามานะ เหลือเวลาแถม 7-8 นาที ก็ขอศรัทธาญาติโยม ก็เดี๋ยวก็ฟังรายการอื่นต่อไป เอาเปลี่ยนบรรยากาศเนาะ ศรัทธาญาติโยมจะโทรมาก็โทรมาตี้เบอร์นะ 089 955 6506 เน่อ ศรัทธาเน่อ โทรกั๋นเข้ามาตั๊กตายแจ้งผลก๋านฮับฟังก้าอี้นาเนาะ ศรัทธา เจริญปอน สายแรก เจริญปอน ฮัลโหล ฮัลโหล ไหว้สาเจ้า แม่อยู่ไหน ไปจุกเดียว ใครบ่ฮู้ อยู่ที่พระบาท ชัดเจนเลยเนาะแม่เนาะ แม่จันทร์ศรีเจ้า จันทร์ศรีเนาะ ชัดเจนเลยเนาะ จันทร์ศรี เจ้าคนก็บ้านกอกเจ้า ดี เดี๋ยว ยินดี วันแรกนะคะ ที่จะเริ่มละ ขอบคุณหลายๆ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า แม่น้อยตาทก แม่นแล้วเจ้า แม่น้อยตาทก ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังชัดเจนแล้ว ชัดเจนดี เจริญปอน เจริญปอน อ้าว สายต่อไป อารมณ์ แล้ว เจริญปอนติดแล้ว เจ้า กราบไหว้สาเจ้า วันนี้เสียงแหบ เยอะหน่อย 66 ปีแล้ว ถ้าโจคบ่ดี 67 ปีนี้ โจคดีกั๋นนา เจ็บป่วยโวยไข้ อย่าได้มา สัพพะโรคาอย่ามาเข้าใกล้ อยู่ดีกินหวาน แผ้วผ่านโศกไหม้ มีโจคใจ๋เลิศล้น เคราะห์กรรมอันใดหื้อได้ล่วงป๊น แม้ว่าเริ่มต้นงานใด จ๋ำเริญวุฒิ รุ่งเรืองแจ่มใส ปรารถนาได้สมใจ๋ตั๋วเจ้า ร่ำรวยเงินทอง มีของมีข้าว หื้อได้เป๋นเจ้าพญา จะทำอันใด จะขายจะก๊า ขอหื้อเอาอาชีวะได้ จะขึ้นตังเหนือหรือจะล่องใต้ หื้อมีโชคชัยนักๆ เจ้า กำยองวันละกำเน่อเจ้า กำว่า บ่าเมิงเนาะ บ่าเมิงนี่ กำเป๋นกำยองก็ ภาษาไทยแปลว่าเด็กผู้ชายนะเจ้า ไหว้สาเจ้า เจ ริญปอน เมิง เมิง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ ไชยปราการ แม่สีทอนนะ เจ้า หนองบัวเนาะ ไชยปราการ เจ้า ชัดเจนดีเน่อ วันนี้พระบาทอุดม ชัดเจนดีเนาะ ยินดีเน่อ แม่เน่อ เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ตื่นขึ้นมา ก็ได้มีบุญแถมวันเน่อ ได้มีลมหายใจ๋ ได้ฟังธรรม ได้ปอนกับตุ๊ลุง ก็เมื่อตี 3 มาแล้วเน่อเจ้า แม่สุแก้ว ศิลาพร สิทธิ มโนวงศ์ ละปูนเน่อตุ๊ลุง โอ้โห ตางสายใต้เฮานี่นะ ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุง โอ้ ยินดี เปิ้นฟังกั๋นนักกั๋นหลายเน่อตุ๊ลุงเน่อ ขอบคุณแม่สุแก้วเน่อ เจ้า กราบไหว้สาเน่อตุ๊ลุง สาธุ สาธุเจ้า น้ำสาย เจริญปอน ฮัลโหล โอ้ มาแต่ดีเหย คืนบ่ดีก้า แม่หยัง แม่บัวพัด โอ้ ฟังมาละ ได้ฟัง ได้โทรมาตุ๊ลุงเมินแล้วนะ ฟังก็เปิดโทร ชัดเจน ตุ๊ลุง วันนี้ตุ๊ลุงจะไปปุ้นว่าเจ้า ก็ยังมีรถนะ ก็เปิ้นโจ้ไปก็ได้ไปอยู่ ยินดีเน่อ เจ้า สาธุ แต่ว่าจะมากันรถก็ยังไม่ต้องดีเหรอ ดีละ ดีละ สาธุ สาธุ ทำสาย เจริญปอน ไหว้สาตุ๊ลุงครับผม น้องเบล ชัดเจนนี่เนาะ ฟังชัดเจนดี บุญวาทย์ครับผม ยินดี สาธุ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง สาว เปิดเพลงดอยน้อยแล้วเน่อ คุ้มตะวัน เจ้า ม่วนดีเพลงดอยน้อย ได้ปอนหลายรอบเน่อตุ๊ลุงเน่อ ได้ปอนหลายรอบ ให้ตุ๊ลุงตวยเน่อ เจริญปอน อยู่ดีมีสุขเน่อแม่เน่อ เจริญปอน กราบนมัสก๋านเจ้า ฟังอยู่เน่อเจ้า อันนี้ก็แถมสุขแก้วนั่นเน่อ อันนี้ศรีโพธาราม เจ้า สาตุ๊ลุงนักก็บ่ได้ฟังแล้วเจ้า เจ้า ยินดีเน่อ เจ้า นมัสก๋านเจ้า อ้าว เฮ็ดตะอี้ก่อน โอ้ อินดูเปิ้นแต๊ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัง อุ้ยอินเนาะ ยินดีนะ อุ้ยเน่อ กูจะได้ยินชัดหน่อยตุ๊ลุง เนี่ยได้ยินน้อยน่ะ ได้ยินถิ่นนานาน่ะ ยินดีนะแม่เน่อ เจ้า วันนี้ได้ยินน้อยเดียว เจ้า เอาแล้ว ศรัทธาญาติโยมได้ 10 สาย นำผู้ก็เอานักให้หน่อยนึ่ง วันนี้ก็ปอดีสมควรเวลา รายก๋านอาจ๋ารย์พระครูจะมาแถม ก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันพูกเจ๊าก็ปะกั๋นใหม่นะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ทั่วแคว้น แดนไทยนี้มีเสรีสิทธิ์ แสดงความคิด เสนอแนะและเหตุผล สื่อถึงกัน เข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชน เพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยง พิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย ขณะนี้เวลา 5 นาฬิกา รายการต่อไปเจิญญาติโยมตังหลายได้ฮับฟังรายการเสียงธรรมแสงอรุณช่วงที่ 1 ดำเนินรายการโดยท่านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เป็นประจำทุกวันศุกร์เวลาตี 5 จนถึงเวลา 6 นาฬิกา สัญญาณท่านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรม ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร ตี้ฮับฟังรายก๋านอยู่ยังวัดยังจอง จุต๋นจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณในเจ๊าวันนี้ ปะกั๋นวันนี้ตรงกับวันศุกร์ตี้ 26 มกราคม เดือน 4 เหนือแฮม 1 ค่ำ โอ้ วอบแวบ วอบแวบ ผ่านมา 26 วันละ เฮาต้านตังหลาย เข้าปี๋ 2567 นี่ 26 วันละ เหลือเวลาแถม 4-5 วันก็จะผ่านไป 1 เดือน เพราะฉะนั้นเมื่อวันเดือนปี๋มันขับเคลื่อนไปเจื้ออี้ เฮาต้านตังหลายก็ควรจะกึ๊ดล้ำตำสร้างยังกองศีลกองบุญ ต๋ามกำสั่งสอนของอาจาริยะเจ้าตังหลาย โดยก๋านหื้อตาน ฮักษาศีล เมตต๋าภาวนา ฟังน้ำฟังธรรม ก็ตั้งแต่ตี 3 มาละ หลายต้านก็นอนบ่หลับ เปิดฟังตุ๊ลุงยอง อู้จ๋าตั้งแต่เปิดสถานีวิทยุมาละ จ๋นสิ้นสุดรายก๋านในวันนี้ อาตมาภาพกับผมก็มาต่อนี่ แต่ว่าวันซืนได้มีหลายท่านว่าใค่ฟังธรรมตัณหาสามเหง้า และใค่ฟังธรรมกำพร้าบัวตอง แต่บ่ได้อยู่โค้น ธรรมมีในหีบธรรม บ่ได้อยู่โค้น เพราะภารกิจมีหลายตี้หลายตาง บึดจ๊อกล็อกไปตางนึ่ง บึดจ๊อกล็อกไปตางนึ่ง กะเดี่ยวขอมีเวลาจะโค้น แล้วเอามาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟังกั๋นตึงสองกัป กัปแรกจื้อว่าตัณหาสามเหง้า กัปถ้วนสองจื้อว่ากำพร้าบัวตอง แต่วันนี้จะได้นำเอาพระธรรมเตสนาเรื่องอานิสงส์ก๋านตานตุงเหล็กตุงตอง เพราะว่าตะวาได้มีโอกาสไปในเวียง ไปในฮั้วในเวียง ไปปะใส่คนเฒ่า อู้กั๋นเรื่องตุง อู้กั๋นเรื่องตุง ตุงเหล็กตุงตอง ว่าคนตังหลายนิยมตาน อู้เถิงเรื่องตุงสามหาง อู้เถิงเรื่องตุงสะปะตุง แต่ว่าก็เปิ้นก็ถามว่า ตี้มาตี้ไปมันเป๋นจาใด แล้วก็มันมีอานิสงส์เจื้อใด ตี้ตานตุงเหล็กตุงตองนี่ หรือตานตุงต่างๆ นั้น ก็เลยบอกหื้อเปิ้นว่าวันพูกเฮาจะตอบ ในเวลาตี 5 เถิง 6 โมงเน่อ ตางสถานีวิทยุวัดฝายหิน ตางสถานีวิทยุคลื่นสีขาว หลายๆ ตี้หลายๆ ตาง เปิ้นก็บอกว่าเดี๋ยวผมกับแม่บ้านจะถ้าฟัง แล้วจะบอกหื้อคนอื่นตี้สงสัยฟังตวยแหม วันนี้ก็จะได้น้อมนำมาซึ่งพระธรรมเตสนาตี้จื้อว่าอานิสงส์ตานตุงเหล็กตุงตอง มาเตสน์เตสนาเป๋นทำนองร้อยแก้ว หื้อต้านตังหลายได้ยินต๋ามสมควรแก่กาละเวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวา เตมิโย นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา มหาชนะโก นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา สุวัณณะสะยาโน นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา เนมิโล นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา มโหเสฏฐโว นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา ภูริทัตโต นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา จันทะกุมาโร นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา นาระโท นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา วิทูลาปัณฑิโต นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา เวสสันตะโร นามะ ภะคะวันตัง จิตตัง วัตตะกัง อารัมมะนัง ทุวัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา สิทธัตโถ นามะ ภะคะวา จิตตัง วัตตะกัง อารัมมะนัง โสหัง พุทโธ ภะเวสสะติ กุสะละตา ธัมมา สัมมาสัมพุทโธ อิติปิโส ภะคะวา เอกะตัสสะ ตีติกัปเป จัมหาสัสสะ สหัสสะ จะตุโร จะ อสังไขยโย นัฏฐานตะเล ยัง จิตตัง สัพพันตัง โพธิปาจะกัง จาติจาริตัง กัปเป จะ มะติตวา ภะคะวา ภะเว อิมัมหิ กัปเป จิตตัง ปาวะกิสสะโรหิ มะตีติ สหนามะ มหาทัชชะคัง ปะตาละกา เอกตัสสะ สุวรรณมหาทัชชะคะ ปะตาละกา โตติ สาธะโว ฟังล่า ฟังลา ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ญิงจายตังหลายมวลหมู่ จุ่งตั้งผาสาทหูดา ฟังยังจริยบาลี อติตธรรมเตสนา พระพุทธเจ้าโกตมะของเราได้สร้างโพธิสมภารมาเมินนานได้สี่อสงไขยปายแสนมหากัป นับกัปใหญ่กัปน้อยตลาดมาเถิง ปางสุดปางซ้อยมาเถิงกัปใหญ่ได้เป๋นราชมหากษัตริย์ลาได้ 11 จาติ แล้วก็ได้ตรัสผญาสัพพัญญูตญาณดังนี้แล ปฐมะเบื้องต้นหัวตี ได้เกิดมาเป๋นเจ้าเตมิยะราชา ก็มาคะนิงลู่รอดเถิงจาติเก่าหนหลัง ก็มาเล็งหันว่าตนเกิดมาเป๋นลูกพญามหากษัตริย์ลา ในกาละบัดนี้ก็มาเป๋นขุมนรกหม้อใหญ่หื้อได้ ข้องค้างอยู่ในวัฏสงสาร แต่ใส่กันว่าคะนิงจาติได้แล้ว ก็มาดำริตนตั๋วเป๋นคนบ้าใบ้อำอา บ่ปากตานเจียรจา แม่นว่าคนตังหลาย เขาก็จักเอาไปตี๋ไปฆ่า ก็บ่กั๋วว่าสันใด ก็บรรเทาเอาใจ๋ไว้ได้ เปื้อสร้างขันติปารมีหื้อสมภารแก่กล้า ก็มีความขันติอดทน บ่ร้องไห้และจามไอ อันว่าป้อแม่ญาติกาวงศาตังหลายก็บ่หน่ายบ่จัง ก็ปงอนิจจังแล้วก็อนัตหื้อหมู่คนหาญเอาไปฆ่าตึงเป๋น ก็เก๋ณฑ์หื้อได้คนตังหลายไปขุดขุมอันเลิกปอว่า ไว้เป๋นสุสานป่าจ๊าผีดิบ แล้วก็เอารถมาลากจ๋อนไป กันว่าเถิงป่าจ๊าผีดิบตี้ขุมฝังแล้ว เจ้าก็มาสำแดงบาใบ้ หื้อกลับก๋ายเป๋นเทวบุตรตนองอาจ ก๋ำเอากงเกวียนม้า รถขึ้นกวัดแกว่งไกวไปด้วยมือเดียวไปมา คนตังหลาย หันสันนั้นก็ตกใจ๋สะหลั้งสังกา แล้วเจ้าก็วางกงเกวียนไว้หั้น แล้วก็เสด็จยาตราออกบวชเป๋นฤๅษี บำเพ็งปารมีอยู่ในป่าหิมพานต์ ปฐวีกัง อารัมมณัง เอาแผ่นดินเป๋นอารมณ์กรรมฐานภาวนาจ๋นเสี้ยงอายุขัยต๋ายจากจาตินั้นแล้ว ก็ได้มาเกิดเป๋นเจ้าจนกะราชก